বিসমিল্লাহির রহমানির রহিম। জায়সা নিবেদিত মঞ্জুর মোর্শেদ প্রযোজিত মিউজিক প্লাস। وعن أنس بن مالك رضي الله تعالى عنه قال، সৈয়দনা আনাস বিন মালিক রাদিয়াল্লাহু তাআলা আনহু হদ্দে, উগ্গা মানুষ, ওয়াজ উনো, ওয়াজ উনো। উগ্গা মানুষ রসুলর দরবারত আইস্যে, আইয়েরে হদ্দে, متى الساعة يا رسول الله؟ নবী রে, কিয়ামত হঅন অইবো দে কিয়ামত? হুজুরত্তু গুস্সা উইট্যে, হদ্দে, ويلك! রাখো, রাখো। কিয়ামত কিয়ামত গরো দে, কিছু জোগাড় গইজ্জো না। হদ্দে হুজুর, ما أعددت لها, আঁই কিয়ামতল্লাই কিছু জোগাড় ন গরি। ইবা নোয়াজ ন ফরে? ও ইবা নোয়াজ ন ফরে? অইছে ন মাতে। ইবা রোজা ন রাখে? ইবা ভালা হাম ন গরে? ইন বেগ্গিন রসুলর সামনে লুকাই ফেলাইলো। ইয়া রাসূলুল্লাহ, আঁই কিছু জোগাড় ন গরি কিয়ামতল্লাই। আচ্ছা। তই কিল্লাই কিয়ামত কিয়ামত গরো? হদ্দে হুজুর, এক্কান জিনিস জোগাড় গইজ্জি। ولكن أني أحب الله ورسوله। আল্লাহ এবং রসুলর ভালাবাসান আঁই জোগাড় গইজ্জি। আল্লাহ রসুলর ভালাবাসা জোগাড় গইজ্জি বুলি হইয়্যে, নবী কি হয় হইত্তে নি? أنت مع من أحببت। তুঁই এরি আসল্লান জোগাড় গরি ফেলাইয়্যো, যেত্তু নবীর লয় তুঁই ভালাবাসা জোগাড় গইজ্জো, তইলে তোঁয়ার লয় নবীর লয় হাশর নশর অইবো। বড় গরি হঅ, সুবহানাল্লাহ। মউতর বিছানাত তুঁই নবীরে ফাইবা। এ কবরর ভুতর তুঁই নবীরে ফাইবা। এ ফুলসিরাতত নবীরে ফাইবা। মিজানর ফাল্লাত তুঁই নবীরে ফাইবা। ওরে, তুঁই আখেরাতত নবীরে ফাইবা। বড় গরি হঅ, সুবহানাল্লাহ। মউতর বিছানা মাইয়াফোয়ালে ফিডা বানায় দে হাইয়র দলা আছে না নাই? হাইয়র দলার ভুতর এক্কান চুল ফরিলি, দেওর দেইলে, ভাইর দেইলে, অর দেইলে গাইল দিবো দে। চুল্লান এনে টানি আনি ফেলায়। হাইয়র দলা ইবা লরিবো নাকি? চুল ইয়ান আইবো দে হাইয়র দলা লরিবো না? যারা নবীরে ভালাবাসে, ইতারার শরীরত্তুন জান্নাত যাইতে সময় বলে, হাইয়র দলাত্তুন চুল বাইর গইল্লে যেডিল্লা, তোঁয়াত্তুন রুহ ইয়ান যাইবো দে এডিল্লা। বড় গরি হঅ, সুবহানাল্লাহ। অ বাজান, খেয়াল গইজ্জো। মউত এত বড় সোজা ন। এই যে, আজরাইল আইবো দে বলে, ভয়ানক চেহারা লইয়েরে। অনে বলে ডরে ফিলা ঘর আগরি ফেলাইবো। এত্তেরে উগ্গা বাঘ ফাইলে ডরাইবো না ন ডরাইবো? হঠাৎ উগ্গা বাঘ ফাইলে, উগ্গা হাতি ফাইলে ন ডরাইবো? এডিল্লা আজরাইল দেখিলে বলে হদুনে, ও মারা, কি দেখিলাম? এডে দি বলে আজরাইলে লোয়ার টেডা গলাই দিবো। ইবা গলাই দি নাভি ফইজ্জন্ত আনি এনে গরি ডাইল গুড়িনি গুড়ি, রগ বেগ্গিন ছিঁড়ি, এনে টানিয়েরে রুহ নেলাইতে গালদি বলখত গরি বুমি আইবো, নাকদি বুমি আইবো, ফাখানা ফস্রাবর রাস্তা দি খাসারা বাইর। হদ্দে ওয়া ইবা এডিক্কা গইল্লো? হদ্দে ইবারে আজরাইলে খসাইল্লে দে, এতল্লাই ইবার নাকদি মুখদি গালদি যেদিগিন জাগা আছে, খাসারার জাগা, খাসারা বাইর অইয়্যে দে ওয়া, খসাইল্লে দে আজরাইলে। তে কিতাবত লেখে দে ইবা বদকার। ইবা কি? মদ খায় দে না? বদকার, বদকার। আচ্ছা, আচ্ছা। হয় দে, আর উগ্গা মাইনষর হাছে আজরাইল আইবো দে বলে বেশি সুন্দর। উগ্গা ফুল দে ইত্তুন। বেশি সুন্দর। এই সুন্দর ইন চাতে চাতে, এই সুন্দর ইন চাতে চাতে চোখ দুনু মেলি ফেলিবো নে। এ সুন্দর চাদ্দে আজরাইল। আজরাইল বলে জন্নতত্তুন ফুল আনিবো, ফুল। ফুল আনি চোখ মেইল্লো দে, চোগদি এনগরিয়েরে উগ্গা ফুল আঁডাই নেতে, ফুল বুতু ভরি জান্নাত লই যাইবো। আরো বড়। জান গেইয়ে গই, চোখ খুলি রাক্কি। মরি গেইয়ে দে 20 মিনিট আগে, আঁরা মনে গইজ্জি দে আইজো জিন্দি আছে। তে ইবা চোখ ইন হাডাই দঅন ফরিবো আঁরাত্তে। নেককারর জান যাইবো দে চোগদি, বদকারর জান যাইবো দে গালদি, নাকদি, বুমি আইয়েরে। এতল্লাই হনো সুন্নি মত্ত সময় গালত দি বমি নয়। ফাখানা ফস্রাবর রাস্তা দি কাচারা বাইর নয় হনো সুন্নি। ইমানদার দে। আর বদকার অলর গালত দি গু বাইর অয় দে। এতল্লাই সইপ্পেরে রাইত্যা ভর কম্বল জাবাই দি রাইত্যা ভর। ফঅরি বাঁধি, ফঅরি বাঁধি ন দেহায় দুনিয়ারে। রাইত্যা ভর কম্বল জাবাই দি গালত দি গু but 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 গরেদ্দে। আইয়ো, কি হইর উনো? ইন নেককার অলর জান যাইবো দে চোগুদি, বদকার অলর জান যাইবো দে গালদি। মরণর ফরে গোসল দিয়াইয়েরে জানাজা ফরাই, কফন গরি দিল, কফন দিয়াই, সুন্দর গরি জানাজা ফরাই দফন গরি দিলা। বড় গরি হঅ, সুবহানাল্লাহ। দফন গরি দিল। দফন গরি দি 40 কদম আইস্যা, এনগরি মাতিলে কেনে ফাইতো? গুরা ফোয়া বেশি অইয়ে। হতা হন। এডে কবরর ভুতর ফেরেস্তা দুয়া আইবো না ন আইবো? কিতাবত লেখেদ্দে মালাকানে আসওয়াদানে, ফেরেস্তা দুনু আইবো দে ইন হালা হালা। ফেরেস্তা তো নূর, হালা কা? হদ্দে ইন দুনুয়া হালা হালা ফেরেস্তা আইবো, চোখ অইবো দে উরহরির ডইল্যা লাল। ফরিক্কার ফেরেস্তা দে, আই মাত্তর ফুছার লইবো দে, "মান রাব্বুকা?" অনে হইবেন দে বলে, "লা আদরি। আঁই ন জানি।" "ওয়া মা দীনুকা?" "লা আদরি।" "ওয়া মান নাবিয়্যুকা?" "লা আদরি।" এই আহা গরেদ্দে ডামি চলে। এডে ওয়াজ গইত্তো বউত কে আহা গরেদ্দে ন আছে? এ আহা গরেদ্দে ডামি চলে। ফেরেস্তা উগ্গোরে উগ্গোয়া হদ্দে, দেইক্কো না, তিন্নুয়া সুয়াল গইল্লাম, তিন্নুয়া সুয়ালত ফেল গইল্লো। ইয়া কেন? হদ্দে লেখি দঅ, শাস্তি শুরু অক। দুনিয়ার 500 দিনে কবরর একদিন, শাস্তি শুরু অক, লেখি ফেলাও। আর উগ্গোয়া হদ্দে দুয়া দুই ন গইজ্জো। তই হদ্দে ইন হন নবীর উম্মত হইত্তে ন? নবীয়ে ভিতরে কবরত আইলি। এই ডামিশে যদি হনো হারনে নবী চিন্নি দে অয়, তইলে আগাগোড়া ফাঁস। আগাগোড়া। এন হইতে ন হইতে ডান্ডা গদি কবরত। আঁর নূর নবী বলে তশরিফ আইন্যে। তই মইয়তরে এডিল্যা বই। সুয়াল গইজ্জে দে ইবারে বই, এতন সুয়াল। হদ্দে বা, তুঁই চিন্তা ভাবনা গরি হইয়ো। তাড়াতাড়ি গরি ন হইয়ো। এ সুয়ালত ফাঁস গইল্লে তুঁই আগাগোড়া ফাঁস। এ সুয়ালত ফেল গইল্লে তুঁই আগাগোড়া। তো হদ্দে, "মা কুনতা তাকুলু ফি হাজা হাক্কির রাজুলে।" তোঁয়ার ডান্ডা গদি উগ্গোয়া নুরানি ফুরুষ আইস্যে দে, ইবা এহন চিনি ফেলন নি চঅ। বড় গরি হঅ, সুবহানাল্লাহ। ইবা বলে নবী উজু চাইয়ে। নবীয়ে ইবা উজু চাইয়ে। ইয়া চোগে চোগে অইয়ে না? অইয়ে। দেখেদ্দে ইবা মানুষ ডামিশ অইলেও, ইবা আশেকে রসুল আছিল। ইবা আজান দিলি, যিয়ত থাইবো তক উনিলি, মুহাম্মদর নাম উনতে উনতে চুমা খাই ফেলিবো। ইয়া মরদ ফোয়ালে চুমা খাই দে। আঁরার মাইয়াফোয়ালে খাই নে? দুয়া উগ্গোয়া মাইয়াফোয়া খাই দে, বেক্কুন ন খায়। মাইয়াফোয়ালে মনে গরে দে ইন ফুরুষ অলর চরি, আঁরার চরি ন। কিয়া? তুঁই মুহাম্মদর উম্মত না? মুহাম্মদর উম্মত তো মরদ ফোয়া না? আঁরার মফজল নঈমী সাবে লেইক্কিল দে, হদ্দে মাইয়াফোয়াত্তু লেখন ফরিবো দে মুহাম্মদ। মুহাম্মদ সকিনা বেগম। হদ্দে ইতারে লেখে দে মুসাম্মদ। হদ্দে শরীয়ত মতো শুদ্ধ ন। আঁরার দেশর রেওয়াজ অনুযায়ী মুসাম্মদ লেখে এসে দে, মুসাম্মদ। আর নইলে আঁরা যেন মুহাম্মদর উম্মত, মাইয়াফোয়াও মুহাম্মদর উম্মত। ফরিচয় দম বলি লেখন ফরিবো দে মুহাম্মদ সকিনা বেগম। ইন আঁরার মফজল আহমদ নঈমী সাব হুজুর লেইক্কে। হদ্দে চুমা খাইয়ে। ইবা হুন, হদ্দে ইবা অনর নামে চুমা খাইতো দে ইবা। নবীয়ে দেখের ইবা চুমা খাইল দে ইবা। ইবা ডামিশ। কিন্তু ইবা নবীর নামে চুমা খাইতো। সুবহানাল্লাহ। হদ্দে ইবা 12 রবিউল আউয়ালর মাস আইলে, আড়াইল্যা ফাড়াইল্যা ডাকি, আঁর মেম্বর সাব ছাড়া, ইবা মেম্বরি থাইবো তো। আঁই কই দে ইবা চেয়ারম্যানি থাইলেও মানাইবো ইবারে আল্লায় যে শরীল দিয়ে। দাঁড়িয়ে দুড়িয়ে খোয়াইশে দেখতে সুন্দর লাগের। চেয়ারম্যানি থাইলেও মানাইবো। মেম্বরিত ইবা ফার্স্ট মেম্বর অইবো। সুবহানাল্লাহ। হতা খেয়াল গরো। এইউনে আঁরার লাল ভাই তারা, ইতারা ডাকিয়ারে হদে, ও বেয়াগ্গুন ইক্কা আইয়ো। আঁরা আঁর রসুলর মিলাদুন্নবী গইজ্জুম, বিজিলি বাত্তি জ্বালাইয়ুম, গরু ঝরাইয়ুম, তবরুক খাবাইয়ুম, বড় গরি হও সুবহানাল্লাহ। আরে ইবা না, ন মাইত্তু। ইবা না। ইবা হুন্নো, বাজারর মইধ্যে রসুলরে গাইল দের, মেডির মানুষ হর, আঁর ডইল্যা হর, বক এক্কান লই উডি মাত্তর হদে এক্কবারে জুল গরি ফেলাইয়ুম। আঁর মারে গাইল দিলেও সইজ্য গইজ্জুম। খবরদার তুই আঁর নবীর শানত বেয়াদবি ন গরিবি। ইবা ফাঁসাফাঁসি গইজ্জে দে ইবা। ইবা। মারে মা, ইবা উগ্গা আশেকে রসুল মানুষ। নবীত্তে বলে এডে দয়া আই গিয়ে, মায়া আই গিয়ে। ওয়ারে, ওয়ারে, নুরুন নবীর চোগর, নুরানি চোগ যেত্তে ইবার বিরেনত লাইগ্যে, এ ডামিশর বিরেন বলে নূর অই গিয়ে। এলা, ইবার জুবান আরবি অই গিয়ে গই। ইবা ফেরেশতারে হদে, ফেরেশতা, হাযার রাজুলু নবিয়্যুনা মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম। ইবা আঁর নূর নবী, যেবার নামে পাক মুহাম্মদ, এন হইতে নবী বলে বক গরি সিনাত লই বেজাই। ও ফেরেশতা, ন জ্বলাইস, উম্মত আঁরে চিনি ফেলাই দে দেইক্যুম, আর ন জ্বলাইস, বড় গরি হ, সুবহানাল্লাহ। এবেলা, ইবা দে আঁরে চিন্নি। ইয়া ফাঁস গইজ্জে না ন গরে? আশেকে রসুল অইলে বলে, কবরত ফাঁস গরি ফেলিবো। আশেকে রসুল। ইবারে কি দিবি দে ফেরেশতা ইয়া? হদে খোদা, ইবার কবর গো দেরাত। ও রসুল, আঁরা ইবার কবররে গইজ্জুম দে 70 গজ। 70 জিরা, এলা কবর ইবারে মেলতে, মেলতে, মেলতে 70 গজ মোটা। সুবহানাল্লাহ। হদে ইক্কা 70 গজ মোটা কবর। এলা আরেক দল ফেরেশতা আইয়েরে, হদে ইবারে মরমর ফাত্তর, জবরজদ ফাত্তর দিয়েরে, কবর ইবারে টাইলস গরি দও, দিয়ে। আরেক দল ফেরেশতায় হদে, জন্নতর নকশা বানাই দে, এডে কি কি লাগের জন্নতর নাজ নিয়ামত বেক্কিন দিও। সুবহানাল্লাহ। এলা হদে ওয়া, তুঁই তোঁয়ার নবীরে চিননর হারনে তুঁই এই জন্নত ফাই ফেলাইলা, তুঁই আরামে ঘুম যও, আঁরা যাইর গই, নাম কানাওমাতিল আরুস। ঘুম যও। এই নে মাতর কে ফোয়া। হদে, তোঁয়ারা আঁরে এত সুন্দর এক্কান বেহেস্ত দিয়ো, ইয়ান আঁই এক্কান ন চাইয়ুম, ঘুম যাইতাম না। তোঁয়ারা যও গই, আঁই বেহেস্তন ফরিদর্শন গরি। এন হই বলে বেহেস্তর ফরিদর্শন গত্তে, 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 যিত্তুন নেইল্যে দেশিয়ার, ইসরাফিলে ফুঁ দি ফেলাইয়ে দে, এক্কো ফুঁ দুনিয়া ফানি অই গেইয়ে, বড় গরি হঅ, সুবহানাল্লাহ। এই কিয়ামত ফইজ্জন্ত, কিয়ামত ফইজ্জন্ত কবরর আজাব মালুম অইতো ন, কবরর হনো আজাব মালুম অইতো ন। শুধু বেহেস্তর সৌন্দর্য চাইবো দে। আঁরা হই দেবো, হত বড় কাঠল গাছ উইট্যে, আঁর বর সিনা বেড়া চিবি ধইজ্জে। আল্লাহ, এক্কান নব্বই তুয়ানর ফানি আঁর বর কবরত গলইয়ে, ইন আঁরা অনরা হই দি। নয়, নয়, ইবার কবর ডাইরেক্ট এক্কান জন্নত। আল্লাহত্তু ফুরাইবো না? এক কোরবান আলী শাহ হুজুরর কবর খুলি চঅ, জন্নত। হযরত সৈয়দনা নেসারুল্লাহ শাহ সাহেব কেবলার কবর খুলিলে তুঁই দেখিবা দে সাধারণ কবর, কিন্তু ইতারাল্লাই জন্নত। এডিল্লা জন্নত দুনিয়াত থাকতে জোগাড় গরন ফরে, ঠিক না বেঠিক? না কবরত যাইয়েরে জোগাড় গরিবা? মিজানর ফাল্লাত, এই চঅ, মিজানর ফাল্লাত টান দি। বদির ফাল্লা আরো ভারী, নেকির ফাল্লাত কিছু নাই। বেগ্গুনরে মাপতে, মাপতে, মাপতে 20-50 জন মাইপ্পি। মনে গরন 20-50 শত অইলেও মাইপ্পি। এলা হদে, ও তোঁয়ারা তো বেগ্গুন দুজখি, চলো দুজখত যাই গই। ফেরেশতা অক্কলে বলে ঢেক্কা। ও দুজখিরে ন ঢেক্কাইবো? এই পুলিশে আসামি ধরলে ঢেক্কাই দে না, ননাই গরে দে? ডঁর মাইনষর ফইল আরো বেশ ঢেক্কায়। ইতার বউতে ফেট ফুইল্লে তোরা গলাই দিবার লাই। ঢেক্কা ঢেক্কা লই যারগই কবরত। বেগ্গুনে কাঁদে কাঁদে, মারে মা, মা নাই, এডে বাপ নাই, আরাইল্যা নাই, ফারাইল্যা নাই, ফোয়া নাই, ছাওয়া নাই। এত দুখ কষ্ট গরি ফাল্লিলাম দে ফুতাইনও নাই। এডে হনো কেউ নাই, ইয়া নফসির ময়দান। মাবুদ, এ সমত যদি আঁর নূর নবীরে ফাইতাম দে অয়, এক্কেনে কেন দয়া গইল্লে বেহেস্ত যাইতাম। বড় গরি হঅ সুবহানাল্লাহ। নবী আইস্যে বলে, এই ফেরেশতা, ইতারারে হডে লই যাইয়ো? হদ্দে দোজখত। কিয়া? হদ্দে ইতারার নেকির ফাল্লাত কিছু নাই, বদির ফাল্লা ভারি। মাফি চাই, এতাল্লাই নির্গই দে। হদ্দে মাফি বিলে দেখো তো। তই সাক্ষী হারে গইজ্জস হঅ চাই? ও ফেরেশতা, ইতারার নেকি বদি মাফ অদ্দে সাক্ষী হন? আঁই এরে সাক্ষী, আঁরে ছাড়া মাফিলে কিল্লাই আগে ইয়ানর উত্তর দে। আল্লাহ হইদ্দে, ইন্না আরসালনাকা শাহিদাও ওয়া মুবাশশিরাও ওয়া নাযীরা। আঁই এনে সাক্ষী অইয়ুম, আঁরে ছাড়া মাফিলে কিল্লাই আগে ইয়ান হঅ। হদ্দে হুজুর, আঁরার ভুল অইয়্যে, আঁরা আবার মাফ। হদ্দে আবার মাফ। আবার যেত্তে মাফের, রসুল বলেন, নুরানি চোখ দুনুয়া নেকির ফাল্লা যদি রাইক্যি, উয়ারে উয়ারে নেকির ফাল্লা 1 কোটি গুণ ভারি অই যার। বড় গরি হঅ, সুবহানাল্লাহ। যেদুগুনরে ফেরেশতা অক্কলে দোজখি বানাইয়্যে, বেগ্গুনরে আঁর নূর নবী জন্নতি বানাইয়্যে। ক্ষমতা আছে না? নোয়াজর লাই, রোজার লাই, হজর লাই, দোজখত দি ফেলি, আঁরার ইমান আছে। আঁর নবী বলে আল্লাহর কাছে ফরিয়াদ গরেদ্দে, আল্লাহ, আঁর হদুগুন ইমানদার, নামাজর লাই, রোজার লাই, হজর লাই, দোজখত গেইয়ে গই, কিন্তু ইমান আছে। আল্লাহ রে, অনে তো হইদ্দে ইমানদারর লাই জাহান্নাম ন বানাও। ইয়া ইতারার নমাজ কালামর লাই শাস্তি দিয়েরে ফেরেশতা অক্কলে ফেলাই দিয়ে দে। আঁর উম্মত, আঁই জাহান্নামত্তুন লই আইস্যুম খুদা। বড় গরি হঅ সুবহানাল্লাহ। আল্লাহ হদ্দে, বন্ধু, তোঁয়ার এখতিয়ার দি, তুঁই হারে হারে আনিবা, আনো গই। নবী বলে, দোজখর ফারত যাইয়েরে তিয়ানোত দেরি থাইকতো ন, ঠাস গরিয়েরে কিছুক্ষণর লাই দোজখর আগুন নিভি যাইবো গই। তইলে বুঝর দে, কোরআন শরীফ, হাদিস শরীফর অপব্যাখ্যা দেইন্যা হদুন সম্প্রদায় আছে না নাই? এতাল্লাই মন্ত্রী মহোদয় এদিন ঢাকার মইধ্যে ছুলি ফেলাইয়্যে, আবার ব্যারিস্টার নওফেল সাবে জামিয়ার মাঠত এমনভাবে হইয়্যে যে যত খারেজি সম্প্রদায় আছে, তারা ইসলামর দুশমন, দেশর দুশমন, মাইনষর দুশমন। তারার দ্বারায় সঠিক ইসলাম আইস্তো ন। সঠিক ইসলাম আইবো দে আহলে সুন্নাত ওয়াল জামাতর দ্বারায়। ব্যারিস্টার নওফেলে আঁর হুজুর কেবলার সামনে একবার হই দে। হই না? জীবনভর হইলাম। ইন হইলেও হাম অইতো ন, কারণ কিয়া? অথবা হইলে, ইবা মাজিলে হনো উজু অইবো না? কারণ ইবা অথবা খা। জন্মর গুজো কোনোদিন উজু ন অয়। সাথে কি সুন্দর তর্জমা কোরআন শরীফ। বন্ধু, নগদ দিম। চাই হন্নান দিম, হঅ তো। ন মাতির অই, চেহারা না। হদ্দে বন্ধু, বাইক্কা দিলেও ন আসর, নগদ দিলেও ন আসর। তইলে দি দে তুন হোড়া দিম না। দি দে তুন হোড়া দিম না। আলাম ইয়াজিদকা ইয়াতীমান ফাআওয়া। বন্ধুরে, অনে আছিলেন দে দুররে এতিম। অনে আমেনা খাতুনর কাছে এই তশরিফ ফরমা আছিলেন দে। এই টাইমত 6 মাসত অনর বাপ আব্দুল্লাহ দুনিয়াত্তুন পর্দা অই গিয়ে গই। অনে এতিম, অনরে লালন ফালন হনে গইজ্জে হইত্তারনি? ও বন্ধু, অনরে লালন ফালন গইজ্জিলাম দে ডাইরেক্ট আঁই খোদায়। এতিমান ফাআওয়া। আঁই লালন ফালন গইজ্জি দে। میں نے پرورش کیا تھا۔ হালিমা ন ফালে, আমেনা ন ফালে, অনরে আঁই ফাল্লি দে। সুবহানাল্লাহ। ইয়ান কা হই? আল্লাহ এডিল্লা কা হয়? হদে হ্যাঁ, এডে বহুত হেকমত আছে। এডে ভুতর কি আছে? হেকমত আছে। দেন আমেনা খাতুনে কিল্লাই ন ফালের? হদে আমেনা খাতুনর বুগর মাঝে দুধ ন আছিল। ইবা হাবাইবো হত্তুন? হদে দুধ ন আছিল কে? দুনিয়ার মা বেগ্গুনর বুগত্তু দুধ আছে। কে লইবো? আছে না নাই? তা আমেনা খাতুনত্তু দুধ নাই কে? এই ইয়ানর বর্ণনা দিলে ইতারা বুঝিত ফারিবো। হদে দুধ নাই কিল্লাই জানো নি? ফেডর ভুতর আড্ডি অলা, গোস্ত অলা, আত অলা, ঠেং অলা, আঁরার ডইল্যা উগ্গা বডি তৈয়ার অইলে ফেডর ভুতর, ইবা এত্তুরত্তুন বড় অতে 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 2 কেজি, 2.5 কেজি অলা অয় ফেডর ভুতর, ঠিক নে? ইবা বড় কেন অয়? হদে মার লই, হইলজার বডির লই, এই ফুতর নাভির লই এক্কান সম্পর্ক আছে। এহন মায়ে যাত্তে হায়, ইন ফুতে হায়। এতল্লাই বুড়ো বুড়ি অক্কলে হয় দে মার হানা, ফুতর হানা, মার ঘুম, ফুতর ঘুম। মায়ে যেত্তে ঘুম যায়, ফোয়া ইবা ফেডর ভুতর ঘুম যায়। যদি ইবা এনে এনে লড়াচড়া গইত্তো, মায়ে ঘুম যাইত ফাইত্তো না? দেইক্কো নি বুড়ো বুড়ি অক্কলে কি সুন্দর হতা হয়। হদে মার হানা, ফুতর হানা। মায়ে হাইলে ফুতর ফেডত যায়, হোন্দি যায়? হদে নাড়ি ভুড়ি দি। আর মায়ে ঘুম যাইলে ফুতেও ঘুম যায়। এতল্লাই ফোয়া ইবা ফেডর ভুতর ডঁর অইয়ে, হাই হাইয়েরে, হাই হাইয়েরে। এহন যেত্তে দুনিয়াত আইবো ফোয়া, দুনিয়াত বাইচ্চা আইয়ে না ন আইয়ে? দুনিয়াত মাঝে বাইচ্চা প্রসব অইবার আগদি মা অল বেড়ে বেড়ে হাঁদে। আল্লাহ রে, এত বড় ফরিক্কা তুই আঁর মাথার উঅর দিয়স, আজরাইল আঁর হাঁদর উঅর চড়াই রাইক্কস। ও আল্লাহ, দুনিয়ার মাঝে বাইচ্চা কাইচ্চা আইবার সমত অত মা মরি যাগই, নইলে ফুত মরি যাগই। আল্লাহ রে, আল্লাহ তুই আঁরে এই বিফদত্তুন যদি রক্ষা গরস, ও খোদা, আঁই আঁরা এই ফত্যি বছর মিলাদুন্নবী অদে মইষ দিয়ুম, গরু দিয়ুম। আল্লাহ, আঁই এই অমুক মসজিদত টিঁয়া দিয়ুম, অমুক মাজারত আঁই ছঅল গরু দিয়ুম। এডিল্লা বউত মা অলে মনে মনে মানত গরে না ন গরে? ধাত্রী মা অল আইস্যে চাইরো। আহা, মা ইবা হানা ফিনা ছাড়ি দিয়ে ডরে ভয়ে, ও বইয়ো এক্কানা ন লইজ্জো। সাদি ধাত্রী মা অলে সহযোগিতা গরে। এই মা আল্লাহরে ডাকের। এনে বাইচ্চা দুনিয়া রওয়ানা গইজ্জে। মাত্তে কঠিন হষ্ট অর, আল্লাহর পৃথিবীত মায়ে ছাড়া আর কেউ জানিবো না। অউরর দোয়া আছে, স্বামীর দোয়াও আছে। এই যে, এত্তে ধাত্রী মা অলে স্বামীরে হইতো দে, "ওয়া, এই ফানি তুঁই ফরাই দও, তোঁয়ার বিবিরে আলি দিলে মাফ গরি দও।" হইতো না? "তোঁয়ার বিবিরে আলি দিলে মাফ গরি দও, তুঁই এক্কিনি দোয়া গরি দও।" হইতো না? আইজকাইল ইন আছে না? মেডিকেল লই যঅ গই, 2 সপ্তাহ আগত্তুন চিত গরি লেড়াই এরো গই, ফল ফুরুট হাবা গই, ডাক্তররে হই ফেট্টো কাডি লই ফেলাইতো। এত্তে হাজার হাজার ফোয়া অইতো, হনো ফেট কাডনি ন আছিল। ঠিক না? ইসলাম হত সুন্দর। ও তোঁয়ার বিবিরে তুঁই মাফ গরি দও। তুঁই এক্কানা ফানি ইন ফুয়াই দও। আহা, এ হষ্টর ভিতর দি বাইচ্চা যেত্তে দুনিয়াত আই গিয়ে গই। আল্লাহ রে, আল্লাহ হই জিব্বাত উগ্গা হঅর হাইয়ে দে। মা এহনো ফইজ্জন্ত বেহোশ, হোঁশ ন অইয়ে, বাচ্চা দুনিয়াত আই গিয়ে, ঠিক নে? ধাত্রী মা দেখের দে, বাচ্চা ইবা মাত্তুন জুদা ন অয়, মাও বাচ্চাত্তুন জুদা ন অয়, কিয়া? তারার লই এক্কান সম্পর্ক রই গিয়ে। ইয়ান কি? ফোয়ার ফেডদি উগ্গা নাভি আছে দে, এ নাভি ইবা মার হইলজার বডির লই লটকি রইয়ে। ইবারে হয় দে নাড়ি ভুড়ি, ইবারে কি হয় দে? ধাত্রী মা কেঁচারি গরি হাডি দিয়ে। হাডি দিয়ে মত্তর বাইচ্চা ইবার নাড়ি ভুড়ির মুকুন মাঝে গিট্টে দিয়ে। এই বাচ্চাত্তুন রক্ত বাইর ন অইবাল্লাই। কিয়া? এই গুরা ফোয়াত্তুন যদি রক্ত বাই বাই ফরি যায়, এই গুরা বাচ্চা উঅর আর রক্ত দেওন সম্ভব ন। দিত ফারিবো না? আর এই যুগত এড়িল্যা উন্নতর চিকিৎসা কি আছিল নে? নাই। এলা বাসার সারাইয়ে। মার এক্কান কইলজার বুড়ু, এই লটকি রইয়ে দে, ইয়ান বাইন্দে বুলি হনো ইতিহাস আছে না? ইয়ান গিট্টে দি দিলে ইতিহাস আছে না? কিয়া? ফোয়া ইবা যেত্তুন আইস্যে, এডে উগ্গো তালা অই গিয়ে, হইয়্যা অই গিয়ে গই। হয় দে, বাইচ্চা দুনিয়াত আইনর ফরে, হইয়্যা ইবার মইধ্যে যাইয়েরে হদিন লৌফানি জমি গিয়ে গই। এই হইয়্যা ইবাত্তুন লৌফানি আস্তে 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 আইবার সময় 40 দিন সময় লাইবো। তই হইয়্যা ইবা অদে অদে ভরি যাইবো গই। যেগিন আইবো, শরীয়তে ইনর নাম দিয়ে দে নেফাস। ইনর নাম দিয়ে দে কি? ও দুনিয়ার মা বইন, এত বড় কষ্ট কেনে গইল্যা? গোডা মাইনষর ফেডর ভুতরে উগ্গো গোডা ফোয়া কেনে রাখিলা? আমার তো ইবা প্রসব কেনগরি গইল্যা? তোঁয়ার ডইল্যা মারে 40 দিন নমাজত্তুন ছুটি দিলাম। নমাজত্তুন ছুটি দে না? হদিন? হজা দম ফরিবো না? ইন ন ফইজ্জো। তোঁয়ারে ছুটি দিয়ুম। তইলে দুনিয়ার মা বইনত্তে বাইচ্চা কাইচ্চা অইলে ওজন অয়, ভর অয়, কষ্ট অয়, ঠিক না? আমেনা খাতুনে হদ্দে, আঁত্তে এডিল্যা হনো ফেডর ভুতর আতঅলা, ঠেংঅলা, আঁত্তে এডিল্যা হনো বাইচ্চা নাই। মা আমেনার গর্ভে বউত ফোয়া ন হন না? গর্ভত ন আছিল আঁর নবী হনোদিন। গর্ভত ন। আঁর নবী বলে মা আমেনার হোয়ালর মাঝে নূর হিসাবে আমানত আছিল দে। আতঅলা, ঠেংঅলা, হানঅলা, ফেডর ভুতর ন আছিল। এতল্লাই আতঅলা, হানঅলা, ঠেংঅলা ফোয়াইন দুনিয়াত আইলে গাল দিয়েরে মাত্তুন হাইবার লাই, খোদার মইধ্যে পেস্তান শরীফর মইধ্যে দুধ ফুরাইয়েরে। আমেনা খাতুনত্তে এডিল্যা নাই দে, ইবা উগ্গো নূর। তই নূর ইয়ান দুনিয়াত আইলে, দুনিয়াত আইয়েরে মনুষ্যর বেলাটার ফরিধান গরিবো। নূর হিসাবে আছিল দে নূর, মা আমেনার হাছে নূর, আব্দুল্লাহর হাছে। দুনিয়াত আইস্যে দে, আঁরার ডইল্যা ন, আঁরার ডইল্যা। আর আজকের মুলই, চাই ওয়াহাবির মুলই বেগ্গুনত্তু ফুছার লও তো। না বলে নবী হডিক্যা আইস্যে? কি আঁরার ডইল্যা স্বাভাবিক না বিকল্প হনো ব্যবস্থা? তারা হইবো দে, মা, ইন কি হতা হঅ? আঁরা যিন্তু আইস্যি, ইন্তু আইস্যি এরিয়া। নবী সম্পর্কে হনো জ্ঞান নাই দে। এহতল্লাই তারা নবীরে হয় দে, আঁর ডইল্যা, আঁড়ত গিয়ে, গাঁড়ত গিয়ে, বিয়া গইজ্জে, শাদি গইজ্জে, ফোয়া অইয়ে, সা অইয়ে, বট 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 গরে। ফন্না ইনি তারার উস্তাদে ন ফরাইয়া, ইতারাও ন ফরে। বস, এ হতার কারণে তারা নবী ন চিনের। তো সুতরাং নবী যদি আঁর ডইল্যা হয়, আঁর ডইল্যা আইস্যে, তইলে ইতার ইমান উদ্দা যাইবো। নবী ইবা আদম আলাইহিস সালাম অইতে মা আমেনা ফইজ্জন্ত হোয়ালে হোয়ালে ট্রান্সফার অইয়ে দে, এন হতগুন জাতে পাক দে, যে জাত অলে হনোদিন বুত ফুজা ন গরে। যে জাত অলে হনোদিন কি ন গরে? বুত ফুজা ন গরে। এবং যে জাতর হাছে আছিল, এই জাতরে সাহায্য গইজ্জে। যেন সৈয়দনা আদম আলাইহিস সালাম ইবা বিপদত ফইজ্জিল, বেহেস্তত্তুন বাইর গরি দিয়ে দে। মা হাওয়াল্লা ইবাল্লা জুদাই 300 বছর অইতে 350 বছর। মিল খাইল কেনে? আঁর নবীর নূরর কারণে। 4000 ফুট ফানির মাঝে ভাইস্যিল দে নূহ আলাইহিস সালাম বাঁচি গেল কেনে? নূর নবীর কারণে। আল্লামা জামি রহমতুল্লাহ আলাইহি ইয়ানর বয়ান দে, اگر نام محمد را نیاورد شفیع آدم، نه آدم یافت توبه، نه نوح اجگر کند زینا. صلاة یا আস্তে আস্তে ইব্রাহিম খলিলর কোয়ালত আইস্যে। ইব্রাহিম খলিল আলাইহিস সালামরে আত ঠেং বাঁধি, দলামোচা গরি, সির গাছর দক্কুর তুলি, একবারে ইত্তেরে ফেলা, মেলা মারিবো দে আগুনর কুণ্ডুলিত। আগুনর কুণ্ডুলিয়ে বিরাট গরিয়েরে জ্বালাইয়ে, আগুনর কুণ্ডুলিয়ে। কে কে হইয়ে দে ইক্কা 1 মাইল, ইক্কা 1 মাইল। এডে ভুতর বেয়াগ্গিন আগুন ছাড়া কিছু নাই। এডের মাঝে ফেলাইবো দে সির গাছর দক্কুত্তু। তে সাগর জিবরিল আমিন আইস্যে। হুজুর, অনে আঁরে এক্কিনি অর্ডার দিয়ো না। কি? হদ্দে হুজুর, আঁই এক্কা সাহায্য গইত্তাম। কি সাহায্য? হদ্দে হুজুর, অনে আঁই উগ্গা সোয়ার দিলে, এক্কা সোয়ারতে নিভিবো, নিভিবো। গোটা পৃথিবীর মধ্যে চুলোয় চুলোয় আছে দে, টুন্ডুলে টুন্ডুলে, চেরাগে চেরাগে, বেগ্গিন নিভি যাইবো গই। বড় গরি হঅ, সুবহানাল্লাহ। অ জিবরিল, তুই অইয়স দে ফেরেস্তা, আঁই অইলাম দে নবী। আঁই যদি আজিয়া ফেরেস্তাত্তুন সাহায্য লই, কিয়ামত ফইয্যন্ত নবুয়তর দরজা ইন কলঙ্কিত অই যাইবো। তুই আইস্যস যেত্তে থিয়াই চাই থাক, ইতারা আঁরে আগে অউনত ফালক, তই অনর হন অবস্থা অয় তুই এক্কানা দেইবি। এন হইয়েরে বলে, এনে হাডি দিয়ে মত্তর সাঁ গরি ফরেদ্দে, আত বাঁধা আছিল, ঠেং বাঁধা আছিল, কিন্তু ফরিবার সমত বেগ্গিন খুলি গিয়ে গই, অউনর মাঝে যাইয়েরে বরাবর থিয়াই গিয়ে গই। বড় গরি হঅ সুবহানাল্লাহ। দ দ দ আগুন জ্বলের। আল্লাহর মাহবুব রসুল স্বাভাবিক আঁডি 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 বাইর অই গেল। চাইদে জিবরিল আমিনে ফুছার লইল, হুজুর, এতিক্কিনে অউন জ্বলেদ্দে, অনত্তু হনো হাইদ্দি সেক ন লাগিল, হনো হাইদ্দি ফোরা ন গেলান, অনে হনো হাইদ্দি গরম অনুভব ন গইল্লান, অনে এডিল্লা গরি স্বাভাবিকভাবে অউনত্তুন বাইর আইস্যন দে কেনে? হদ্দে জিবরিল, নূরর তাজ বেশি দে, নারর তাজ বেশি ন। নূর হয় দে রসুলরে, আর নার হয় দে আগুনরে। আঁই ইব্রাহিম খলিলর কোয়ালত আখেরি জমানার নূর ইয়ান বিদ্যমান আছে দে, আগুনে ভয় ফাইয়্যে, আল্লায়ও আগুনরে ডর লাগাইয়্যে, ও আগুন সাবধান, কিয়ামত ফইয্যন্ত লাই ধ্বংস অই যাবি গই। তুই আজিয়া জ্বলনত থাকিবি দে চা, তোত্তে ইয়ান যেন ন জ্বলে ফান, আঁর নবীর গাত ন বাজে ফান। قلنا يا نار كوني بردا وسلاما على إبراهيم. তুই ঠান্ডা অই যা। আগুন, তুই ন জ্বলিস, ঠান্ডা অই যা। আঁর নবী আছে ইব্রাহিম খলিলর কোয়ালত। উয়া হতা খেয়াল গইজ্জো, মাতামাতি ন গইজ্জো ডাকো দি। তইলে এই যে ইব্রাহিম খলিল আলাইহিস সালাম বাইরে আইস্যে, অউনে ন জ্বালাইল কিয়া? হদ্দে ইবার কোয়ালর মধ্যে আল্লাহর মাহবুব রসুলর নূর ইয়ান আছিল। বড় গরি হঅ সুবহানাল্লাহ। খেয়াল গইজ্জো? এখন এই এতাল্লাই ফন্দানামা আল্লামা শেখ ফরিদুদ্দিন আত্তার রহমতুল্লাহ আলাইহি ফন্দানামার মধ্যে লেইক্কে, ইনি তারা ওয়াবি অলে বেশ ফরে। آہ کہ لطف خویش را اظہار کد، با خلیلش نار را گلزار کد۔ ওয়াবি অলে বেশ ন ফরে। ইবে বউ বুজুর্গ। কিরা অনুরোধ দিতে গেলে কি? ইতারার চাটা দেও। আঁই বুঝছি। ঝড় ফরি নিজে বইয়ে। মৌলানা রবিউল ইসলাম সাব হুজুর বুঝছে দে। অনরা বেগ্গুন তালে তালে আছিলেন। আর আঁই বুড়া মানুষ, আঁই এহন এডিল্লা হুজুর গরি ন ফারির। এতাল্লাই অনরাও দেইদ্দে আস্তে আস্তে জিরো অর। ও গম গরি খেয়াল গরো। তইলে নবী ইবে ইব্রাহিম খলিলর কোয়ালত আছিল দি, ইবারে আগুনে জ্বালাই ন ফারে। ইসমাইল আলাইহিস সালামর কোয়ালত আছিল দে, ছুরিয়ে হাডি ন ফারে। আঁর নবী হদ্দে, আঁই নবী অল যিনর হাছে আছিলাম, ইতারার লাই আঁই রহমত আছিলাম। বড় গরি হঅ সুবহানাল্লাহ। আঁর নবী, নবী অলর লাই রহমত। আঁর নবী, নবী অলর লাইও রহমত। হযরত আব্দুল্লাহর লাই রহমত, আঁর নবী। আমেনা খাতুনর লাই রহমত। না বলে কিয়া? বেগ্গুনর হাছে আঁর নবী রহমত হিসাবে আছিল, বেগ্গুনে নবীত্তুন রহমত ফাইয়্যে। সুবহানাল্লাহ। তো আমেনা খাতুনে হদ্দে, রহমত কিল্লাই অইয়্যিল? হদ্দে আব্দুল্লাহ ইবা কাবা ঘরর মুতল্লির ফোয়া। সুবহানাল্লাহ। কাবা ঘরর মুতল্লির ফোয়া। ইবা মাঝে মধ্যে শিকারত যাইতো। শিকারত গেইয়্যে, এডে 70 জন শত্রু অস্ত্র শস্ত্র লই ইবারে ঘিরি ফেলাইয়্যে, হাডি ফেলাইয়্যে। হদ্দে, আঁরে কিল্লাই হাইট্যে? আঁই কি দোষ গইজ্যি? হয়, দোষ গইজ্যো তুঁই। কি দোষ? হদ্দে, কাবা শরীফর ভিতর 360টা খোদা আছে দে, ইন তোঁয়ারে দেইলে দরদ, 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 হাইতে চিতে ফরে, কিল্লাই হঅ? হদ্দে, তোঁয়ারা আঁরা ফুজাল্লা। তোঁয়ারার খোদা তো ফুজাল্লা না বলে, হাইত কিল্লাই অস? হদ্দে, আঁরার খোদায় মাতিত জানে না। তো মাতিত ন জানে দে বেডা খোদা অইত ফারে না। হদ্দে, ইন ঠিক ন, তুঁই তৈয়ার অ, তোঁয়ারে এহন জবো গরি দিয়ুম। দেকেদ্দে অবস্থা ভয়াবহ। চাইরোদি ঘিরি ফেলাইয়্যে 70 জনে। এন সমত আব্দুল্লাহ দের ন গরে। ওয়াবি অক্কলে তো আব্দুল্লাহরে কাফের হয়, নাউজুবিল্লাহ। নবীর মা বাফরে কাফের বুলি হয় ওয়াবি অক্কলে। আব্দুল্লাহ হোয়ালত আত টান দিয়েরে হদ্দে, খোদা, খোদা রে, এই তুই আঁর হোয়ালত এক্কান নূর আমানত রাইক্যোস দে, এই নূর ইয়ান অমাবস্যার রাতিও আঁরে ফঅর দে। আঁই যিক্কা যাইক্কা শান্তি ফাই। আল্লাহ, তুই রাতিল্লাই রাইক্যোস দে না, দিনল্লাই কিনি ন রাহস, দিনল্লাই যদি নূরগান আঁর হোয়ালত আছে দে অয়, এই বিপদর মুহূর্তত আঁরে এক্কিনি সাহায্য গরিবাল্লাই হঅ, বড় গরি হঅ, সুবহানাল্লাহ। এই হতা হনর দেরি নাই। এই হোয়ালত্তুন বলে এক্কান নূর জমিনত ঝরি ফরি 18 বছরর জোয়ান বনি গেইয়ে গই, সুবহানাল্লাহ। আব্দুল্লাহর আতত্তুন তলোয়ারগান লই ডানে বামে, ডানে বামে বলইতে বলইতে বরাবর 70 জন বেগ্গুনরে জাহান্নামর ফানি হাবাই দি। জাহান্নামর ফানি হাবাই দি আব্দুল্লাহর মুখোমুখি থিয়াইয়্যে। আব্দুল্লাহ ফুছার লইল, হুজুর অনে হন? এত সুন্দর ফুরুষ তো পৃথিবীর জমিনত আর ন দেকি। অনে হন, আরেক্কানা ফরিচয় দন। বিপদর মুহূর্তত এন গরি সাহায্য গইল্লান দে। হদ্দে, আব্বাজান, আঁই অনর হোয়ালর নূর। আঁরে অনে আর দেইক্তান ন। এতাল্লাই আজি অনরে দেহা দিবাল্লাই আইস্যি দে। হইলজার টুরা বাবলে, আঁই শুধু অনরে সাহায্য গইজ্যি দে ন। আদম আলাইহিস সালাম অইতে এ ফইয্যন্ত যে সমস্ত নবীর হোয়ালে হোয়াল আইস্যি, বেগ্গুনরে সাহায্য গইজ্যি। বাফে ফুতে ফরিচয়। এবেলা বেলাটারগান হোয়াই ফেলি। উদ্দি মনুষ্যর বেলাটার ফইজ্যে দে, ইয়ান হোয়াই ফেলি। নূর ইয়ান আস্তে গরি যাবার হোয়ালর মইধ্যে মিশি গেইয়ে। তইলে রসুলত্তে এই বেলাটার ফরিধান গরন, হোয়ন, ইন গরিবার ক্ষমতা আছে না নাই? এডে যেদুগুন মানুষ বইস্যো, এডে বেগ্গুন মানুষ ন। এডে কয়েকজন ফেরেস্তাও আছে। কিন্তু ইতারা আইস্যে দে মাইনষর সুরত লই। যদি ফেরেস্তার সুরত আইস্তো, তইলে অনরা ফাডি ফাডি মরি যাইতেন। এতাল্লাই কিতাবত লেখেদ্দে, الملائكة نوري وهم يتشكلون بأشكال مختلفة. ফেরেস্তা অল নূর, ইতারা বিভিন্ন সুরত বদলিত ফারে। সুবহানাল্লাহ। আচ্ছা, ফেরেস্তা যদি সুরত বদলিত ফারে, নবী ন ফারে? এতাল্লাই নবী ইবে আঁর অনর লয় যেত্তে থাইকতো, তহন বলে মনুষ্যর সুরত থাইকতো। আসমানত গেলে ফেরেস্তার সুরত, ইয়ার উদ্দি গেলে ফেরেস্তায় হদ্দে জিবরিলে, আঁইও ন জানি নবী হন সুরত। বড় গরি হঅ, সুবহানাল্লাহ। जिब्रील अमीन बोला वही राज़ खुला है, जो शक्ल मोहम्मद का वही नूर खुदा है। বড় গরি হঅ সুবহানাল্লাহ। ইন এডিল্যা গরি নবীরে চিনা ফরিবো। তই সাইয়েদনা আব্দুল্লাহর হোয়ালত যেত্তে নূর ইয়ান দেইক্যে, ফাত্তরর উঅরে বইয়েরে এক মাইনষে দেইক্যে দে, ইবার নাম আব্দুল ওয়াহাব। ইবা ঘরত যাই হঅদে, বিবি, আজি আজিব কাণ্ড দেইক্যি। কি? হঅদে কাবা ঘরর মুতোয়াল্লির বেটা আব্দুল্লাহর হোয়ালত্তুন এক্কান নূর ঝরি ফত্তে আঁই দেইক্যি। ইবা 18 বছরর জোয়ান বনিয়েরে তলোয়ার দি 70 জন শত্রুরে কতল গরি দি আবার আব্দুল্লাহর হোয়ালত নূর ইয়ান মিশি গেইয়ে দে আঁই দেইক্যি। ও বিবি, ও বিবি, আব্দুল্লাহ সুন্দর দে, পৃথিবী বাছা সুন্দর। তো এ সুন্দর আব্দুল্লাহর লাই উগ্গা উপযুক্ত বউ নাই আরবত। যদি থাকে, ইবা আঁর হইলজার টুরা মাইয়াফোয়া আমেনা খাতুন, সুবহানাল্লাহ। আঁর মনে হদ্দে, আঁই আমেনারে আব্দুল্লাহরে শাদি দিতাম। তুঁই কি হঅ? হদ্দে আঁইও রাজি। সুবহানাল্লাহ। লম্বা হতা, শাদি মোবারক অইয়্যে, শাদি মোবারক অই গেইয়্যে। অনর ফরে রজব মাসর শেষ বিশিতবার রাতিয়া, মেরাজর মাসে, আব্দুল্লাহ রাদিয়াল্লাহু তাআলা আনহু বলে আমেনা খাতুনর কামরাত আইয়্যে। মানুষজন ঘুম গেইয়্যে, নিঝাম, নিস্তব্ধ। ও গভীর রাতে কামরাত আইয়্যে। আইয়েরে তই খেয়াল গইজ্জো। তে আমেনা খাতুনে হদ্দে, ও বুগা, আঁর স্বামী আইবো আজিয়ে, আঁই ঘুম যাইতাম ন। ঘুম যাইলে আঁরে যদি ফইল্লার দিন বেয়াদব কই ফেলায়, আঁই জীবনভর আদব অলা অইত ফাইত্তাম ন। আঁই চোখ দুনুয়া ফাগাই আঁর স্বামীরে চাই থাইক্কুম দে, বড় গরি হঅ সুবহানাল্লাহ। আইয়ের ঘরত, ইবা ঘরর দুয়ারগান চৌদি বই থাইক্যে, গভীর রাইত অইয়্যে, ঘরত গলইয়্যে, ঘরত গলইয়্যে মত্তর কদমবুসি গইজ্জে। কদমবুসি গরনর ফরে দেখেদ্দে আব্দুল্লাহর হোয়ালত্তুন এক্কান নূরর ঝলক মাইজ্জে দে। গুরা ঘর ফঅর অই গেইয়্যে গই। এই ফঅরর ভিতর আঁই স্বামীর আশেপাশে কেনে যাইয়্যুম? ও বুগা, আঁই স্বামীর ঢাকে ফাঁকে কেনে যাইয়্যুম? এন হইয়েরে, আত দিয়েরে ফঅরগান কুরাই ফেলাইয়্যে। এই কুরাইয়েরে চিয়ুন গরিয়েরে বাইর অই দিন দি আমেনা খাতুনে বলে, এ গালরে মেলিয়েরে, মহব্বত লইয়েরে, স্বামীর হোয়ালর মইধ্যে উগ্গা চুমা খাইয়্যে দে। ওই চুমার ভিতর দি এই নূর ইয়ান আব্দুল্লাহর হোয়ালত্তুন আমেনা খাতুনর কাছে ট্রান্সফার অই গেইয়্যে। এই আঁরার ডইল্যা স্বাভাবিক আইস্যে না? স্বাভাবিক আইস্যে না? এ হতা লেখেদ্দে আব্দুল হক মুহাদ্দিস দেহলভী আলাইহির রহমতে মাদারিজুন নুবুওয়াত কিতাবত বিভিন্ন বুখারী মুসলিমর হাওলা দিয়েরে। চিন্তা গরন, নূর ইবা কেনগরি ট্রান্সফার অইয়্যে। এই আমেনা খাতুন এবেলা স্বামীর লই মোলাকাত অইয়্যে, ফজরত স্বামী হঅর-চঅর ফিঁদি, নতুন স্বামী আজি ফারি বাইর অইয়্যে, কেনা? বাজার উজুরত্তুন ঘুরি আইবো দে মক্কা শহরত্তুন। তই আব্দুল্লাহ বলে ঘরত্তুন নিত্তো দে একই টাইমে। তখন মক্কা নগরীর সুন্দরী সুন্দরী মহিলা, যুবতী যুবতী মহিলা, এই ফাত্তরর উঅরে ধরি ধরি বই থাইকতো দে, আব্দুল্লাহর সৌন্দর্য চাইবাল্লাই। এন সুন্দর পৃথিবীত এডিল্যা সুন্দর সাইয়েদেনা আব্দুল্লাহ। বড় গরি হঅ সুবহানাল্লাহ। আজিয়ে দেইক্যো, উগ্গা বেডি মাইজ্জে বলে। মাইয়াফোয়াইন বেডি মারে, চা ন যার কিল্লাই? এত সুন্দর আব্দুল্লাহ আছিল, আজিয়ে কিল্লাই চা ন যার? মা বেডি মারি মারি মাইয়াফোয়া বেক্কুন যার গই। আব্দুল্লাহ মনে মনে দুঃখ ফাইল। কিরে, এই মাইয়াফোয়াইনে দরখাস্ত গইত্তো আঁরে স্বামী লইবাল্লাই। আজিয়ে আঁরে দেইয়েরে বেডি কা মারে? তে গেইয়্যে গই দে দূরে রোকেয়া বিনতে নওফলর হাছে। ইবা ওয়ারাকা ইবনে নওফলর বেটি। রোকেয়া, তুঁই আঁরে স্বামী লইতা হইয়্যো যে, আঁই আজি ফারি হঅর-চঅর ফিঁদি আইস্যি, আইয়ো স্বামী লঅ না। দেইয়েরে হদ্দে, অনে আঁর বাড়িত্তুন যন গই। আঁই অনরে জীবনে হনোদিন স্বামী লইতাম ন। হদ্দে কিয়া? হদ্দে আঁর জীবন যৌবন, ধন দৌলত, বেক্কিন অনর কদমত কোরবানি দি, অনরে স্বামী লইতাম চাইলাম দে এক্কান কারণে, অনর হোয়ালর মইধ্যে এক্কান নূর জ্বইল্যিল। ওই নূরর মা বনিবাল্লাই মনে হইলে, অনরার স্বামী লইবাল্লাই প্রস্তাব দিয়ে দে। এহন দেখি দে নূর ইয়ান ন জ্বলের, নিশ্চয় অনে শাদি গইজ্জো। অনর বিবির হাছে নূর ট্রান্সফার অই গিয়ে, বড় গরি হঅ, সুবহানাল্লাহ। আঁই রোকেয়া, আঁই এলমে নুজুম আছে। আঁই ভবিষ্যতে 10 বছরর খবর দিত ফারি। 10 বছরর কি অইবো ন অইবো, আসমানর তারা চাইয়েরে 10 বছরর খবর দিত ফারি। বড় গরি হঅ সুবহানাল্লাহ। অনে বিয়া গরি ফেলাইয়ন। আঁই আর অনরে স্বামী লইতাম ন। এই নূরর মা আঁই বনিত ফাইত্তাম ন। তহন আব্দুল্লাহ বুঝিত ফাইজ্জে দে হতা ঠিক। আঁই গতহালিয়ে আঁর বিবির কামরাত গেলাম। আঁর নূর ইয়ান ট্রান্সফার অই গিয়ে দে ঠিক। একদিন গেল গই, দুই দিন গেল, তিন দিন গেল। আগে যে মজা ফাইতো, মজা ন ফার। আন্দাইজ্জা বাইর অইলে ফঅর ন অর। মুখখান হালা গরি বই রইয়ে। বিবি কদমবুসি গরি হদ্দে, হুজুর, অনে নোয়া বিয়া গইল্লে মানুষ খুশি থাকে, অনে পেরেশান কা হঅ? অনে কিল্লাই পেরেশান ইয়ান হঅ? আঁর চাল চলনে, আঁর হতায় বার্তায়, অনে কি মনত হষ্ট ফাইয়ন না? তই মাথার উদ্দে আত দি হদ্দে, বিবি, তোঁয়ার ডইল্যা মাইয়াফোয়া এই মক্কা নগরীত আর নাই। বিবি রে, আঁই তোঁয়ার উঅর খুশি, চাল চলন হতাবার্তা বেগ্গিন দিয়েরে তোঁয়ার উঅর খুশি, বড় গরি হঅ সুবহানাল্লাহ। কিন্তু আঁর হোয়ালর নূরগান তো তোঁয়ার হাছে গিয়ে গই। আঁই এহন চলাফেরা গরি শান্তি ন ফাইদ্দে। আঁই কেনগরি নূর ইয়ান ছাড়া বাঁইচ্চুম? এতাল্লাই ও বিবি পেরেশান। এতিক্কিন দলিল, এতিক্কিন দলিল কিতাবত আছে। তো মানইন্যা ন। না বলে কিল্লাই মানিবো? ইবার হোয়ালত তো জাহান্নাম অবধারিত। যারার তকদিরত জন্নত, ইতা মানিত ফারিবো দে। আবু জাহিলে নবীরে হদ্দে, আঁর আতত কি আছে হঅ। আঁই তোঁয়ারে নবী মাইন্যুম। হদ্দে আঁই কা হইতাম, তোর আতত আছে দে ইন হঅ না। এইনে বলে ডঁর ডঁর গরি কলমা ফরেদ্দে মানুষর আওয়াজ দিয়েরে ফাত্তর, আতত্তুন চট গরি ফাত্তর ফেলাই দিয়ে। কলমা ফরেদ্দে ইবা, আশহাদু আল্লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। তো আবু জাহিলে ন মানে, আবু জাহিলে হদ্দে তুই জাদুঘর। তুই জাদু দিয়ে, জাদুর চালান দিয়ে দে, আঁর আতর ভুতর ফাত্তর কলমা ফরিবাল্লাই। মানিত ফাইজ্জে না। কিন্তু আবু বকর সিদ্দিকে মাইন্যে না ন মানে? এতাল্লাই অনরা সুন্নি অল, সিদ্দিক আকবর চোগে নবী দেইবেন দে, আর দুশমনে রসুল ওয়াবি অলে আবু জাহেলর চোগে নবী চাইবো দে। হতা বুইজ্জো নি? তকদির ভালা দে, রসুলরে মানতে। এহন এ 6 মাসর ভুতর সৈয়দনা আব্দুল্লাহ এন্তেকাল অই গেল। তহন আমেনা খাতুন লালন ফালন গরেদ্দে হনে? আব্দুল মুত্তালিব শ্বশুর, আব্দুল মুত্তালিবে। আব্দুল মুত্তালিব শ্বশুরে যেত্তে লালন ফালন গরের, বরাবর 9 মাস অইয়র। তই আরেক দিনে রাতিয়া এলহাম গরেদ্দে, আমেনা, তুঁই উজু কালাম বানাই কাবা শরীফর উত্তর দিকে খাজুর গাছর গোড়াত যাই বইয়ো গই। এই, তুঁই বাইরে ঘরত ন থাইক্যো। ঘরত্তুন বাইরে খাজুর গাছর গোড়াত যাই এলান দি বইয়নত দেরি নাই। চাইদে বলে, এই আমেনা খাতুনর হাছে জন্নতি হুর অল, মাইয়াফোয়া অল বেগ্গুন আইয়েরে দুরুদ সালাম ফরের, সুন্দর গরি সোয়াক কাড়ি কাড়ি দরুদে মুস্তফা ফরের। আমেনা খাতুনে হদ্দে, আঁই এই সৌন্দর্য দেখতে দেখতে হন টাইমত আঁত্তুন এক্কান নূর বিজলি চমকি দে, ডান্ডদি জমিনত আঁই দেইলাম দে ইন্দি হনো হাডো নাই, ফাডো নাই, হনো রহমর লউ নাই, ফানিও নাই, শুধুমাত্র এক্কান নূর আঁত্তুন বাইর অইয়ে দে। বড় গরি হঅ, সুবহানাল্লাহ। তইলে অনে হঅ, রসুল কি আঁরার ডইল্যা বডি অলা আইস্যিল না নূর আইস্যিল? নূর। মায়ে হদ্দে, আমেনা হদ্দে নূর। বডি ন, আতর হনো বডি ন। এহন নূর ইবা জমিনত আই, ইবা বলে উগ্গা নূরর টুনি বইন্যে দে আসমান ফইয্যন্ত। তই এই নূরর টুনির উদ্দি দুইয়ান গুরো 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 কদম মোবারক তৈয়ার অইয়ে বলে, বড় গরি হঅ সুবহানাল্লাহ। এক কদম ইন জবিনর মাঝে থিয়াইয়ে মাত্তর আল্লাহ হদ্দে, لا أقسم بهذا البلد وأنت حل بهذا البلد। বড় গরি হঅ সুবহানাল্লাহ। অ বন্ধু, এতদিন মক্কা শহর ইয়ান দামি ন আছিল, তোঁয়ার কদম ফরনে মক্কা দামি অই গিয়ে, সুবহানাল্লাহ। হদ্দে এই নূর ইয়ান, এই নদী বেলাটার ফইত্তি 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 রান ফইজ্জন্ত আইস্যে। আমেনা খাতুন হদ্দে, আঁর চোগত ঘুম আই গিয়ে, আর গোডা বডি কেনগরি তৈয়ারি আঁই হই ন ফাইজ্জুম। উগ্গা শব্দ অই আঁর ঘুম ভাইঙ্গি। ইবা কি? رب هب لي أمتي، رب هب لي أمتي، رب هب لي أمتي। চোখ খুলি চাইদ্দি, ইবা উলঙ্গ ন, উগ্গা কি সুন্দর ফোয়া, وهو ملبوس بلباس الجنة। ইবা বেহেস্তর পোশাক পরিধান গরা অবস্থাত সজিদার মইধ্যে رب هب لي হদ্দে, উলঙ্গ ন দেখি, হাফর ফরাইন্যা দেখি দে, বড় গরি হঅ সুবহানাল্লাহ। তইলে অনরা হঅ, ইবা এহন এই দুনিয়াত যেদিন আইস্যিল, এদিন বলে রবিউল আউয়ালর 9 তারিখ। সুবহানাল্লাহ হঅ। এবেলা দুধ দি ফোয়া বেলে হোলত। সাদে আসমানত্তুন দুইয়ান নুরানি হাত এডিক্কে লটকি ফরি ফোয়া ইবারে লই যার গই, এনে লই যার গই। ওবা, ওবা, অনে হঅ, আঁর ফোয়ারে হডে নিতা লাইগ্যো দে, আঁই এক্কানা আদর বাসারা ন গইজ্জুম না? আমেনা, যে কামরাত্তুন বারইয়্যো, এ কামরাত গলি যো, গলি যো, গলি যো, তাড়াতাড়ি। 3 দিন কেল্লা কথাবার্তা ন হইবে। খবরদার, 3 দিন তুই রোজা রাখিবে। সুবহানাল্লাহ। গায়েবত্তুন আওয়াজ আইস্যে দে। তইলে নবীর মা যদি নাপাক অইতো, রোজা রাইখতো হইতো না? আঁরার মা রোজা থাইলে ইবা ভাঁই যাগই। আঁরার মা তো রোজা থাইলে ইবা ভাঁই যাগই। আর নবীর মারে রোজা রাইখতো হর। কিল্লা হর দে? ফবিত্র দে। সুবহানাল্লাহ। এ আসমানর মইধ্যে লই যাই আল্লায় বলে, বন্ধুরে লই, ফেরেশতা লই, 3 দিন ফইজ্জন্ত জুলুস বানাইয়্যে, জুলুস। বড় গরি হঅ সুবহানাল্লাহ। 12 রবিউল আউয়ালর দিন, সুবহে সাদেকর টাইমত, আমেনা খাতুনর ডান হরডা সরাইয়্যে দে, ফুত আনিয়েরে দি দিয়্যে। সুবহানাল্লাহ। ফুত। এবেলা হঅ, আঁরা জুলুস গইল্লে তোরা যে বেদাত হস, জুলুস তো আল্লায়ে গইজ্জে। জুলুস তো ফেরেশতা অলে গইজ্জে। গইজ্জে না ন গরে? তে তোরা কে বেদাত হস? হতইলে তোরা জাহান্নামি। তোরার হোয়ালত জাহান্নাম লেখা আছে, তোরা জন্নত দেখতি ন কোনোদিন। সুবহানাল্লাহ। এলা, আমেনা খাতুনর বুকুত যেত্তে ফোয়া আইস্যে, ইবারে দুধ কুত্তু হাবাইবো? দুনিয়াত আইস্যিল দে নূর। 12 তারিখ আসমানত্তুন আইস্যে দে ফোয়া। এতাল্লাই রসুল এ জন্ম নিয়ে দে এডিল্লা হনো কিতাবত নাই। لقد جاءكم رسول من أنفسكم। রসুল তশরিফ আইন্যে দে, রসুল জন্ম ন নে। সুবহানাল্লাহ হঅ না। এতাল্লাই জন্ম শব্দ ন হই আঁরা। জন্ম ন। আইয়ুবা, সালাতুন ইয়া। আইয়ো। এইসো। তখন ইবারে দুধ হাবান ফরিবো। এহন আমেনাত্তু তো দুধ নাই। নিয়ারে মক্কা শরীফর উডানত শোয়াই দিয়ে। কিল্লাই? দুধুমা অল আইবো। এদিন আরো ফোয়া শোয়াইয়্যে 4200। লই যার গই, দুধুমা, ইবা কার ফোয়া, ইবা উজিরর ফোয়া, ইবা কার ফোয়া, নাজিরর ফোয়া, ইবা কার ফোয়া, চেয়ারম্যানর ফোয়া, ইবা কার ফোয়া, মেম্বারর ফোয়া। ইনরে দুধ হাবাইলে ফইসা ফাইবো দে। মক্কা শরীফর উডানত্তুন ফোয়া বিয়াগ্গুন তোয়াই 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 লই গিয়ে। আরো নবীর ঢাকে যাইলে হন্নে বন্যায় গরে, ও ইবা ন লইয়ো, ন লইয়ো, ইবারে দুধ হাবাইলে ফইসা ফাইতা ন, ইবা এতিম ফোয়া। আহা, 11টা বাইজ্জে, ফোয়া বেয়াগ্গুন নিয়ে গই। মা হালিমা সাদিয়া আইস্যে দে বলে, হনো ফোয়া নাই। তই যারও ফোয়া উগ্গা দেইক্যে বেলে তুই, ওই হানে হানে বন্যায় গর, ও ইবা ন লইয়ো, ইবারে দুধ হাবাইলে ফইসা ফাইতা ন। তখন ইবা বলে হাঁদা শুরু গইজ্জে, "ও খোদা, আঁই হালিমার হোয়াল ইয়ান হঁত্তে তুই ফরিবর্তন গরিবি হ। আঁই গরিব মানুষ, আঁই তাইফত্তুন আইস্যি দে উগ্গা ফোয়াল নিযাই দুধ হাবাইয়েরে দুধ বেচি আঁই হনো মতে জীবিকা নির্বাহ গরিবার লাই। আল্লাহ, তুই আঁরে উগ্গা ফোয়া ন রাখিলি, যারা উগ্গা ফোয়া ফাইলাম, ইবাত্তো বলে বাপ নাই, দুধ হাবাইলে ফইসা ফাইতাম ন। আল্লাহর হন অবস্থা অইবো?" বড় গরি হঅ, সুবহানাল্লাহ। হালিমা, ন হাইন্দো, ন হাইন্দো। ফোয়া ইবা তাড়াতাড়ি হোলত লই ফেলো। ইবা কিয়া ন দে ন। আঁই ইবা কিয়ার হোলত ন দি দি, কিয়ার আতাই বাহানা গরি গরি রাইক্কি দি, তোঁয়ার মতো সাদিয়া গোত্তরর মাইয়াফোয়া আমেনার হোলত দিবার লাই। বড় গরি হঅ, সুবহানাল্লাহ। লইলে টের ফাইবি ইবা হত বড় রহমতর ভান্ডার। লইয়ে বুকুত। চাইদে বলে বুক ঠান্ডা অই গিয়ে গই। টারি টারি চার, চোগর ফানিয়ে ফুছের। স্বামীয়ে হইদে, "বিবি, তুঁই এতন বেড়া বেড়া হাঁদো, আবার তুঁই দে এদ্দে আঁসর, ঘটনা কি? আঁরে দেহো চাই।" চাইয়ে মাত্র বলে চোগত আত দিয়ে। কিয়া, অনে চোগত আত কিয়া দিলা? বিবি রে, তুঁই হডিল্লা দেইক্কো, আঁই হই ন ফাইজ্জুম। আঁই এক্কিনি গরি দেইক্কি দি, এই ইয়ত্তুন নূর চমক মাইজ্জে দে। ফোয়া ইবার গুরা ভবিষ্যৎ জিন্দেগি দেখি ফেলাই। বড় গরি হঅ, সুবহানাল্লাহ। ইবা আগদি থাকে দে ফোয়া, ফিছদি ন। ও বিবি, তুঁই ইবা হোলত লই উডর ফিডর উঅরে বইয়ো, আঁই ফিছদি বইস্যুম দে। ইবারে লইয়েরে হনোদিন ফিছদি ন লইবা, আগদি থাকে দে ফোয়া। বড় গরি হঅ, সুবহানাল্লাহ। ارے ملک کونین میں انبیاء تاجدار، تاجداروں کا آقا ہمارا سب سے او ও বড় গরি হঅ না, سب سے এই ফোয়া ইবা লই যাইতগই সময় বলে উট ইবা এত দ্রুত যারগই দি, ফাআর উট্টে দি 3000 ফুট। তো মাইয়াফোয়াগুনে হদ্দে, "ওবা, তুঁই উট মেরাইয়ে দে আস্তে দের অইল। যাইবার সময় আঁরারে ফিছ ফেলাই কেনে যর?" তো মা হালিমা সুযোগ ফাইয়ে। হদ্দে, যেবারে দুধ হাবাইলে ফইসা ন ফাইবে দে হিংসা গরি হোলত ন লঅ, ইবার এনে কিরিশমা বিয়াগ্গিন দেখি। ইবা আঁই হোলত লঅনর ফরত্তুন আঁর দুর্বল উট ইবা সবল অই গিয়ে গই। বড় গরি হঅ, সুবহানাল্লাহ। তাহলে আলা হযরত হদ্দে, اور جس نے مردہ دلوں کو دی عمر ابدی، ہے وہ جان مسیحا ہمارا نبی۔ سب سے নবীর লয় বাজিলে মরা জিন্দা অই যায় না? দুর্বল সবল অয় না? এই সুন্নি অল সব নবীরে অন্তরত জাগা দিয়ে দে, অলি আল্লাহরে অন্তরত জাগা দিয়ে দে, হনো সুন্নি বেইজ্জত অইয়ে না? ইমাম শেরে বাংলা সাব বেইজ্জত অইয়ে না? ইমাম হাশেমী সাব বেইজ্জত অইয়ে না? হযরত সৈয়দনা মুফতি ওবায়দুল হক নঈমী বেইজ্জত অইয়ে না? নঈমুদ্দিন আল কাদেরী সাব বেইজ্জত অইয়ে না? হন সুন্নি মৌলভী বেইজ্জত অইয়ে এক্কান দেহা দিত ফারিবা নি? আঁই দে ওয়াবির মৌলভী বেগ্গুন বেইজ্জত অইয়ে। সব বেইজ্জত ন? বনরি, বাবুনগরী। ইতে স্ট্রোক গরি মরি গিয়ে দে। কিল্লা স্ট্রোক গইজ্জে জানো? ইতার অ্যাকাউন্টর মধ্যে সরকারে মরণর পরে দেইক্যে দে 46 কোটি টিয়া। হ্যাঁ। 46 কোটি টিয়া। এ টিয়া হত্তুন আইস্যে? ইতে কি হামাইয়ে দে না? ইতে কি ব্যবসা গইজ্যে না? বেগ্গুন অনর কি নাম হদ্দে তালেবান অলে ফাটাইয়ে দে। তুঁই এ দেশত হরকাতুল জেহাদর ট্রেনিং দঅ, তালেবান তৈয়ার গরো, এবং তোঁয়ারা হঅ, এ দেশ করব আফগান, আমরা হব তালেবান। সরকারে আগে ঠার ন ফাই ওয়াবি ধরে। এহন ঠার ফাই হদ্দে অবু, কিন্তু বেগ্গুন তালেবান না। তই বেইজ্জত গরেদ্দে। এক এক গরে, বনরি, বনরি হয় যে, আমাদের সরকার যদি ক্ষমতায় আসে, আতে ইতে সরকার হন? ইতে হনো আওয়ামী লীগ ন, বিএনপি ন, জাতীয় পার্টি ন, কেন? ইতে সরকার হন? আমাদের সরকার ক্ষমতায় আসলে এদেশের মাজার সবগুলো লাইত্তে লাইত্তে ভেঙে ফেলবো। হাটহাজারী কলেজর মাঠত। বনরি। এনে যে তারিখে লাইত্তে লাইত্তে মাজার ভাঙ্গিবো হইয়ে, ইয়ার ফরদিন ইতার ঠ্যাঙত ফোসা ধইজ্যে। ঢ্যাং ঢ্যাং। টনটনি ঝনঝনি সইজ্য গরি ন ফারের। বাংলাদেশর ডাক্তর বেগ্গুনর হাছে গেইয়্যে। হদ্দে হুজুর, ঠ্যাং ইয়ান হাডি ফেলাই দঅন ফরিবো। হদ্দে তাই তো ঠ্যাং ফেলাই দিলে কুতো অই যাইয়ুম বি। হদ্দে কুতো অই গেলে এক কাম গরন। ন হাডিলে ন হাডিত ফারিবো দে। অডে সিঙ্গাপুর যঅ, উন্নত রাষ্ট্র যঅ গই। ইক্কাত্তুন চিকিৎসা গরো। গেইয়্যে হনক্কান উন্নত রাষ্ট্র। ইতারা হইয়্যে দে, বাংলাদেশর ডাক্তর হইয়্যে দে ঠিক আছে, অনর ঠ্যাং হাডি ফেলাই দঅন ফরিবো। হদ্দুর হাডিবা? হদ্দে এক বিত। তো এক বিত হাডি ফেলাই দি ন ফাত্তে কেন গরি? আর আইয়ুম ফরিবো না, হদ্দে আইয়ুম ফইত্তো ন। আবার এনে এক সপ্তাহ ন যায় আবার ধইজ্যে ফোসা। এহন আবার হাডিবেল্লাই ডাক্তর হাছে গিয়ে, হদ্দে হুজুর, এই রোগ তো জীবনত ন দেখি। এহন এক বিত উদ্দি হাড্ডি দি আর ন ফুসিবেল্লাই। অনত্তু আবার ফোসায় ধইজ্যে। তো কেন অইবো? হদ্দে আরো এক বিত উদ্দি হাডন ফরিবো। আবার হাইট্যে, ইয়া হড়া গেইয়্যে? হদ্দে আর আইয়ুম ফরিবো না, হদ্দে আইয়ুম ফইত্তো ন। এডিলে গিয়া দিয়ে, ওই আতর উঅরে আঁডে দে। ইন্দা আঁই দেক্কি তো। গ্যাস লইদ্দে আঁই উদ্দো, আঁই অক্সিজেনত্তুন তাইও গ্যাস লর, আঁই গ্যাস লই গাড়ি। তো আবার গেইয়্যে, আবার ধইজ্যে ফোসা। তো ডাক্তরে হদ্দে হুজুর, অনে কি বেয়াদবি গইজ্যন না হনো অলি আল্লাহ আল্লাহ? হদ্দে কিয়া? হদ্দে নইলে এডিল্যা গরি ফোসানর তো হনো হতা ন। হনো অলি আল্লাহ অনে বেয়াদবি গইজ্যন। হদ্দে ওডা দরকার, এই এতিন হতা ন হইস। আত্তুরা হাডে বললে হাড। হদ্দে হুজুর, আত্তুরা হাডিবার জাগা আছে না? এবেলা নুনু করার গোড়া দিয়ে হাডি ফেলাইয়ুম দেরি। আর জাগা নাই তো। তিনবার হাডি, ইতার আঁডিয়ান গুঁড়া ফেলাই দি। এই বনরি। বুইজ্যো? এবেলা চিন্তা গরো। অলি আল্লাহরে লাইত্তে বি হই দে মাজাররে। শাস্তি অইয়েরে বছরর ভুতর ঠ্যাং হাডা গেইয়্যে না ন যায়? এই মামুনুল হক্কে যিন্দি যার ইন্দি, যেন অলির শানত বেয়াদবি, এন নবীর শানত বেয়াদবি, এন সরকার লই গরর বেয়াদবি। নবীর শানত বেয়াদবি গরর দেরি নাই, হাইয়ে দে ধরা মাইয়াফোয়া লই। এনে? বেয়াদবি গরর দেরি নাই, মাইয়াফোয়া লই ধরা হাইয়ে। এ ধরাত বইন ফুতুরে এহন কি হইতারে নি? ফুয়া আড্ডি অইয়্যে। ইতারা ফেসবুকত ফত্তিন ছারে। দেখেন সরকারে কি জুলুম করতেছে। মামুনুল হকের লিঙ্গর মধ্যে কারেন্টর শক দিতেছে। ইতারা হই ফেলে, আঁরা ন হইর। ফেসবুকত মামুনুল হকর লিঙ্গর মধ্যে কারেন্টর শক দিতেছে। আগদি ইবা কারেন্টর শক দিয়েরে এক্কানা বোতা গরর দেরি বেশি বেড়েলিয়া গইজ্যে কেরি। তা আঁই অনরে হইতাম চাইদ্দি, ইন ওয়াবি অলে ডঁর ডঁর মুলুই, ইন বেইজ্জত না। সুন্নি হনো মৌলবি বেইজ্জত অইয়ে না? আল্লাহ এনে 16আন কেস গইত্তো যার, 16আন থানাত হাটহাজারী ফাড়াই ফেলার, বয়ানি শাল্লা কেস গরেদ্দে। আঁই হনোদিন এক্কান কেস নোটিশ উদ্দা ন দি। আঁই এক্কান হনোদিন কেস নোটিশ উদ্দা ন দি। কিয়া? আঁরাত্তে মাথার উঅর অলি আল্লাহ অলর ছায়া আছে। আছে না নাই? হযরত সৈয়দনা শাহ সাব কেবলা এই কুলাউল ইবারে মাতম ফরে। হুজুর সৈয়দনা নেসারুল্লাহ শাহ সাব কেবলা, যিবা কশফুল কেরামত, ইবার উসিলায় আল্লাহর ফজলে পশ্চিম সরফভাট্টা অলে মিলাদুন্নবী গরে, ইজ্জতও আছে। আর যিনে মিলাদুন্নবী গরি ন ফারের, আজিয়া এই মাসত ইতারার বউ ফোয়ার লাতি হদুন হার হিসাব নাই। হদে তোর ডইল্যা গরুর নাক লইয়ারে দুনিয়াতও বরবাদ, আখেরাতও বরবাদ। সুন্নি অলর বউ মিলাদুন্নবী হাই নারী সেতাই ফেলার। আঁরা তোরা তবরুক উদ্দা ন দেখির। আরে, এ ঝাড়া হাইয়্যা অলর হায়া শরম আছে না? মিলাদুন্নবীর তবরুক, শুয়োরর গোস্ত হারাম। ছাগালি এক গাট্টি দও তো, হাইয়ারে নাই ফইজ্জন্ত আনিবো। ইনরে গু হাইয়া মানার হাইচ্চো। গু হাইয়া মানাই, বোগলা আইলে গু ঠোঁট মারি মারি হায়। সাবরে ঠোঁট ফুসিয়ারে হদে ছি, গু কেনে হায়? তার গু হদে গু ন হায় তো কি হায়? গু হাইয়া মানার হাইচ্চো। ও বইয়ু। এতিন ফটো মটো ন তুলি না, তে বিশ্রী লাগে। কা দরুদ শরীফ ফরো, সালাতুন ইয়া। এলাল, এলাল বে হড়ি গিয়ে দে। এই বেয়ালে আনা তো মজা লাগে। দুরুদ শরীফ চালি কেনে? হাছাই। তইলে হ, আল্লাহর রসুল আঁরার ডইল্যা স্বাভাবিক ন আইয়্যে। যদি স্বাভাবিক আইয়্যে, আজি উগ্গা প্রশ্ন অনরারে দির, ইবা ইতারারে দিবেন। আঁরার নাভি হাইট্টে না? অনরার নাভি হাইট্টে না? রসুলে পাকর নাভি হাইট্টে দে, এডইল্যা হনো দলিল কোরআনত, হাদিসত নাই। আছে? তো হঅন না বলে, তোরার ডইল্যা, আঁরার ডইল্যা হদ্দে, তো নবীর নাভি মোবারক হনে হাইট্টে? ইয়ান হ। ইয়ান হ। ফারিবো না জীবনত? তইলে যারা রসুলে পাক সম্পর্কে ন বুঝে, ইউন আজিয়া রাইতে দিনে লাগি গিয়ে দে নবীর শানত বেয়াদবি গরে। এহন এই এহুদি নাসারা অলে, এ বাংলাদেশত টিঁয়া ঢালেদ্দে, এ সুন্নি মুসলমান, অলি আল্লাহরে বুকুত লই রইয়ে দে, ইনরে ফাড়াই দও। বিভিন্ন সুন্নি আঁরার হাছে আইয়্যে, হদুন সুন্নি আইয়্যে দে, যারা হযরত আবু বকর সিদ্দিকরে গাইল দের। হদে নবীয়ে অন্যায় গইজ্জে। নাউজুবিল্লাহ হঅ। নবীয়ে কি গইজ্জে? অন্যায় গইজ্জে। কিয়া? হদে নিজর বংশধর হযরত আলী, ইবারে খেলাফত ন দি, আবু বকররে খেলাফত দিয়ে দে, এ নবীয়ে অন্যায় গইজ্জে। ইন হদে শিয়া অলে। ইন হদে হারা? শিয়া। শিয়ারে অনে ধরিতে নিতে হযরত আলীর তারিফ গরিবো, হযরত হাসান হুসাইনর তারিফ গরিবো। অনে ইতারে ধরিত ফারিবো না? আমিরে মুয়াবিয়ারে গাইল দিবো। ধরিত ফারিবো না? আর হদুন আবা কাবা জুব্বা ফরিয়ে, ও মারে ফাসাইজ্জা জোরর বাইরে একবারে হসু। অন লাগাই দিলে ফুরি যাইবো দে, খুলিবার টাইম পাইতো ন। এই ন। উদ্দি সুন্নি, ভিতরে ভিতরে ওয়াবি, ভিতরে ভিতরে ওয়াবি অলর রাইতে দিনে বৈঠক গরে। তোরা আমলর কথা কও, আঁরা আমলর কথা কই, আকিদার দরকার নাই। এই বছর গেইয়ে দে 12ই রবিউল আউয়ালত ডিসির কাছে পারমিশন লইবার লাই যে আঁরা 12ই রবিউল আউয়ালর দিন শহরত কি গইজ্জুম? এই জুলুস গইজ্জুম। ডিসি কয়, "আপনারা কে? আপনারা জুলুস করবেন?" 76 ইংরেজি থেকে চট্টগ্রাম জামে আহমদিয়া সুন্নিয়ায় পাকিস্তানের পীর সাব হুজুরের নেতৃত্বে এরা জুলুস বার করে চট্টগ্রামে। তোমরা কে? অথচ চঅ, মাইজভান্ডারি অল, ইতারা হদে না, বাংলাদেশত চট্টগ্রামত জুলুস ফইল্লাদি বাইর গইজ্জে দে তৈয়ব শাহ হুজুর কেবলা। আঁরা ইতারার লই ঠেলাঠেলি গইত্তাম না, আঁরা জুলুস ঢাকা যাই গইজ্জুম। সমগ্র বাংলাদেশত আঁরার মাইজভান্ডারি শারিত আছে। আঁরা যাইয়েরে নারায়ণগঞ্জ গইজ্জুম, কুমিল্লা গইজ্জুম, কিন্তু আঁরা চট্টগ্রামত গইত্তাম ন। তইলে আঁরার হুজুরর লই হনো ধাক্কা দিয়ে না ইতারা? ন দে। এই বছর, এই ফৌরি, হচ্চ ফৌরি উনে হালিশহরদি জুলুস বাইর গইজ্জে। ইক্কো যে আইলে তো গেড়ি বেড়ে বেড়ে মাইত্তাম। ইক্কো যে ন আইয়ে, আন্দরকিল্লা যে ন আইয়ে, হালিশহর ঘন্টা আনি ঘুরিয়েরে গেলই গই। এবার লাই, আঁরা জুলুস এবার এড গরি দি। তারপরে পাকিস্তানে ফাটাইবো দে, এই চঅ আঁরা হতগুন মানুষ আছি, টিয়া বেগুন এডে ফাটাই দে, এডে ফাটাই দে। অনরা যারা তৈয়ব শাহ হুজুরর শারিত, আল্লামা তাহের শাহ হুজুরর শারিত, অনরা যারা সাবের শাহ কেবলার শারিত, অনরা তিন বিবেচনা গরি রাখন ফরিবো, ঠিক না বেঠিক? এবে ভিতরে ভিতরে সুন্নিরে ঝরাইবার লাই আর উগ্গা দল আইস্যে দিয়া। অনে মনে গইরবেন দে সুন্নি। মাসকামাত মসজিদর লুডু তা। আঁরা ওয়াবি অলে মসজিদর লুডু দেই, তবলিগ অলে ঠেসারাই। ইন মাসকামাত মসজিদর লুডু তা। জোয়ান জোয়ান ফোয়া, বউ ফালাই, ফোয়া ফালাই, আইয়েরে মসজিদর লুডু তা। দাড়ি দুড়ি মনে গরে দে মস্ত বড় মুলুই। ইতা তো উগ্গা বাল মানুষ। জাত বাল। তোরা ইন কিলা গরত? কিরিবি দে দেশরে? কিয়া কিছু গরিত ফাইত্তো ন, ইয়ান 12 অলির দেশ, ইয়ান অলি আল্লাহ অলে দেশ, ইয়ান সামালিবো, ঠিক না বেঠিক কঅ? কিয়া কিছু গরিত ফাইত্তো ন। উদো যার গই গরত দে হতিকে, ইন ফালাই দে গই। এ দেশর মাইনষর লই ফসাদ সৃষ্টি ন গরিস। এই ইনরে সাম্য দিয়ালে হরান ন দিবে। ইন আলি ফিতারা ন দিবে। ইনরে এতিমখানা ছঅল গরু ন দিবে। ইন শুধু গাউসিয়া কমিটির মানুষ, তৈয়ব সাব, তাহের সাব হুজুরর শারিত টানের দে। ইন ওয়াবি টানি আনি ফরি বাঁধাই ন ফারে। ইন অনরারে চিহ্নিত গরি দিদ্দে। কিয়ল্লা ইবেন? এই চঅ, নবীর মহব্বত দাড়ি দি টুপি দি ন। নবীর মহব্বত এডে কলবত। নবীর মহব্বত হডে? এই চঅ। আত-তাকওয়া হাহুনা, আত-তাকওয়া হাহুনা, আত-তাকওয়া হাহুনা। ইয়াশিরু ইলা সাদরিহি সালাসা মাররা। নবী তিনবার ধরে দেখাই দেদ্দে, দাড়িত, টুপিত, আবা, কাবা, জুব্বার মাইজ্জে ইমান ন, ইমান এডে। وعن أنس بن مالك رضي الله تعالى عنه قال، সাইয়েদেনা আনাস বিন মালিক রাদিয়াল্লাহু তাআলা আনহু হদ্দে, উগ্গা মানুষ, ওয়াজ উনো, ওয়াজ উনো। উগ্গা মানুষ রসুলর দরবারত আইস্যে, আইয়েরে হদ্দে, "মাতাস সাআতু ইয়া রাসূলুল্লাহ?" নবী রে, কিয়ামত হত অইবো দে কিয়ামত? হুজুরত্তু গুস্সা উইট্টে, হদ্দে, "ওয়াইলাক, রাখো, রাখো। কিয়ামত কিয়ামত গরো দে, কিছু জোগাড় গইজ্জো না?" হদ্দে, "হুজুর, মা আ'দাদতু লাহা, আঁই কিয়ামতল্লাই কিছু জোগাড় ন গরি।" ইবে নোয়াজ ন ফরে? ও ইবে নোয়াজ ন ফরে? অইছে ন মাতে। ইবে রোজা ন রাখে? ইবে ভালা হাম ন গরে? ইন বেগ্গিন রসুলর সামনে লুকাই ফেলাইলো। ইয়া রাসূলুল্লাহ, আঁই কিছু জোগাড় ন গরি কিয়ামতল্লাই। আচ্ছা। তই কিল্লাই কিয়ামত কিয়ামত গরো? হদ্দে, হুজুর, এক্কান জিনিস জোগাড় গইজ্জি। ওয়ালাকিন আন্নি উহিব্বুল্লাহা ওয়া রাসূলাহু। আল্লাহ এবং রসুলর ভালোবাসা নাই জোগাড় গইজ্জি। আল্লাহ রসুলর ভালোবাসা জোগাড় গইজ্জি বুলি হইয়্যে, নবী কি হয় হইত্তে নি? আনতা মাআ মান আহবাবতা। তুঁই এরে আসল্লা জোগাড় গরি ফেলাইয়্যো, যেত্তু নবীর লই তুঁই ভালোবাসা জোগাড় গইজ্জো, তইলে তোঁয়ার লই নবীর লই হাশর নশর অইবো। বড় গরি হও, সুবহানাল্লাহ। মউতর বিছানাত তুঁই নবীরে ফাইবা। এই কবরর ভুতরত্তুন নবীরে ফাইবা, এই ফুলসেরাত্তুন নবীরে ফাইবা, মিজানর ফাল্লাত্তুন নবীরে ফাইবা। ওরে, তুঁই আখেরাতত নবীরে ফাইবা। বড় গরি হঅ, সুবহানাল্লাহ। মউতর বিছানা, মাইয়াফোয়ালে ফিডা বানায় দে হাইয়র দলা আছে না নাই? হাইয়র দলার ভুতর এক্কান চুল ফরিলি, দেওররে দেইলে, ভাইরে দেইলে, অউররে দেইলে গাইল দিবো দে। চুল্লান এনে টানি আনি ফেলায়। হাইয়র দলা ইবা লরিবো নাকি? চুল ইয়ান আইবো দে হাইয়র দলা লরিবো না? যারা নবীরে ভালাবাসে, ইতারার শরীরত্তুন জান্নাত যাইতে সময় বলে, হাইয়র দলাত্তুন চুল বাইর গইল্লে যেডিল্লা, তোঁয়াত্তুন রুহ ইয়ান যাইবো দে এডিল্লা। বড় গরি হঅ, সুবহানাল্লাহ। অ বাজান, খেয়াল গইজ্জো। মউত এত বড় সুজা ন। এই যে, আজরাইল আইবো দে বলে, ভয়ানক চেহারা লইয়েরে। অনে বলে ডরে ফিলা ঘর আগরি ফেলাইবো। এত্তেরে উগ্গা বাঘ ফাইলে ডরাইবো না ন ডরাইবো? হঠাৎ উগ্গা বাঘ ফাইলে, উগ্গা হাতি ফাইলে ন ডরাইবো? এডিল্লা আজরাইল দেখিলে বলে হদুনে, ও মারা, কি দেখিলাম? এডে দি বলে আজরাইলে লোয়ার টেঁডা গলাই দিবো। ইবা গলাই দি নাভি ফইজ্জন্ত আনি এনে গরি ডাইল গুড়িনি গুড়ি, রগ বেয়াগ্গিন ছিরি, এনে টানিয়েরে রুহ নেলাইতে, গালদি বলখত গরি বুমি আইবো, নাকদি বুমি আইবো, ফাখানা ফস্রাবর রাস্তা দি খাসারা বাইর। হদে ইবা এডিক্কা গইল্লো? হদে ইবারে আজরাইলে খসাইল্লে দে, এতল্লাই ইবার নাকদি মুখদি, গালদি যেদিক্কিন জাগা আছে, খাসারার জাগা, খাসারা বাইর অইয়ে দে। খসাইল্লে দে আজরাইলে। তে কিতাবত লেখে দে ইবা বদকার। ইবা কি? মদ খায় দে না? বদকার, বদকার। আচ্ছা, আচ্ছা। হয় দে, আর উগ্গা মাইনষর হাছে আজরাইল আইবো দে বলে বেশি সুন্দর। উগ্গা ফুল দে ইত্তুন। বেশি সুন্দর। এই সুন্দর ইন চাতে চাতে, এই সুন্দর ইন চাতে চাতে চোখ দুনু মেলি ফেলিবো নে। এ সুন্দর চাদ্দে আজরাইল। আজরাইল বলে জন্নতত্তুন ফুল আনিবো, ফুল। ফুল আনি চোখ মেইল্লো দে, চোগদি এনগরিয়েরে উগ্গা ফুল আঁডাই নেতে, ফুল বুতু ভরি জান্নাত লই যাইবো। আরো বড়। জান গেইয়ে গই, চোখ খুলি রাক্কি। মরি গেইয়ে দে 20 মিনিট আগে, আঁরা মনে গজ্জি দে আইজো জিন্দি আছে। তবে চোখ ইন হাডাই দঅন ফরিবো আঁরাত্তে। নেককারর জান যাইবো দে চোগদি, বদকারর জান যাইবো দে গালদি, নাকদি, বুমি আইয়েরে। এতল্লাই হনো সুন্নি মত্তর সময় গালদি বুমি ন অয়। ফাখানা ফস্রাবর রাস্তা দি খাসারা বাইর ন অয় হনো সুন্নি, ইমানদার দে। আর বদকার অলর গালদি গু বাইর অয় দে। এতল্লাই সব রাইত্যা ভর কম্বল জাবাই দি রাইত্যা ভর। ফরি বাঁধি, ফরি বাঁধি ন দেহায় দুনিয়ারে। রাইত্যা ভর কম্বল জাবাই দি গালদি গু বাট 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 গরেদ্দে। আইয়ো, কি হইর উনো? ইন নেককার অলর জান যাইবো দে চোগদি, বদকার অলর জান যাইবো দে গালদি। মরণর ফরে গোসল দিয়াইয়েরে জানাজা ফরাই, কফন গরি দিল, কফন দিয়াই, সুন্দর গরি জানাজা ফরাই দফন গরি দিলা। বড় গরি হঅ, সুবহানাল্লাহ। দফন গরি দিল। দফন গরি দি 40 কদম আইস্যা। এনগরি মাতিলে কেনে ফাইতো? গুরা ফোয়া বেশি অইয়ে। হতা ন। এডে কবরর ভুতর ফেরেস্তা দুয়া আইবো না ন আইবো? কিতাবত লেখে দে মালাকাতানে আসওয়াদানে। ফেরেস্তা দুনু আইবো they in হালা হালা। ফেরেস্তা তো নূর, হালা কা? হয় they in দুনুয়া হালা হালা ফেরেস্তা আইবো। চোগর ভিতর উরহরির ডইল্লা লাল। ফরিক্কার ফেরেস্তা দে। আই মাত্তর ফুছার লইবো দে, মান রাব্বুকা? অনে হইবেন দে বলে, লা আদরি। আঁই ন জানি। وما دينك؟ لا أدري. ومن نبيك؟ لا أدري. এই আ গরেদে ডামি অলে। এডে ওয়াজ গইত্তো বউত কে আ গরেদে ন আছে? এ আ গরেদে ডামি অলে। ফেরেস্তা উগ্গুয়ারে উগ্গুয়া হদ্দে, দেইক্কো না, তিন্না সুয়াল গইল্লাম, তিনুয়া সুয়ালত ফেল গইল্লো। এক্কান হদ্দে, লেখি দঅ, শাস্তি শুরু অক। দুনিয়ার 500 দিনে কবরর একদিন, শাস্তি শুরু অক, লেখি ফেলাও। আর উগ্গুয়া হদ্দে, দুয়া দুই ন গইজ্জো। তই হদ্দে, হন নবীর উম্মত হইত্তারন নি? নবীয়ে ভিতরে কবরত আইলি। এই ডামিশে যদি হনো হারনে নবী চিন্নি দে অয়, তইলে আগাগোড়া ফাস। আগাগোড়া। এন হইতে ন হইতে ডান্ডা গদি কবরত। আঁর নূর নবী বলে তশরিফ আইন্নে। তই মইয়তরে এডিল্লা বই। সুয়াল গইজ্জে দে ইবারে বই, এতন সুয়াল। হদ্দে বা, তুঁই চিন্তা ভাবনা গরি হইয়ো। তাড়াতাড়ি গরি ন হইয়ো। এ সুয়ালত ফাস গইল্লে তুঁই আগাগোড়া ফাস। এ সুয়ালত ফেল গইল্লে তুঁই আগাগোড়া। তো হদ্দে, ما كنت تقول في هذا حق الرجل؟ তোঁয়ার ডান্ডা গদি উগ্গুয়া নুরানি ফুরুষ আইস্যে দে, ইবা এহন চিনি ফেলো নি চঅ। বড় গরি হঅ, সুবহানাল্লাহ। ইবা বলে নবী উজু চাইয়ে। নবীয়ে ইবা উজু চাইয়ে। ইয়া চোগে চোগে অইয়ে না? অইয়ে। দেখেন তো ইবা মানুষ ডামিশ অইলো। ইবা আশেকে রসুল আছিল। ইবা আজান দিলি, যিয়ত তাইবো তক উনিলি, মুহাম্মদর নাম উনতে উনতে চুমা খাই ফেলিবো। ইয়া মরদ ফোয়ালে চুমা খাই দে। আঁরার মাইয়াফোয়ালে খাই নে? দুয়া উগ্গুয়া মাইয়াফোয়া খাই দে, বেক্কুন ন খাই। মাইয়াফোয়ালে মনে গরে দে ইন ফুরুষ অলর চরি, আঁরার চরি ন। কিয়া? তুঁই মুহাম্মদর উম্মত না? মুহাম্মদর উম্মত তো মরদ ফোয়া না? আঁরার মফজল নঈমী সাবে লেইক্কিল দে, হদ্দে মাইয়াফোয়াত্তু লেখন ফরিবো দে মুহাম্মদ। মুহাম্মদ সকিনা বেগম। হদ্দে ইতারা লেখে দে মুসাম্মদ। হদ্দে শরীয়ত মতো শুদ্ধ ন। আঁরার দেশর রেওয়াজ অনুযায়ী মুসাম্মদ লেখে এসে দেয়, মুসাম্মদ। আর নইলে আঁরা যেন মুহাম্মদর উম্মত, মাইয়াফোয়াও মুহাম্মদর উম্মত। ফরিচয় দন বলি লেখন ফরিবো দে মুহাম্মদ সকিনা বেগম। ইন আঁরার মফজল আহমদ নঈমী সাব হুজুর লেইক্কে। হদ্দে চুমা খাই। ইবা হুন্ন, হদ্দে ইবা অনর নামে চুমা খাইতো দে ইবা। নবীয়ে দেখের ইবা চুমা খাইল দে ইবা। ইবা ডামিশ। কিন্তু ইবা নবীর নামে চুমা খাইতো। সুবহানাল্লাহ হঅ। হদ্দে ইবা 12 রবিউল আউয়ালর মাস আইলি, আড়াইল্লা ফাড়াইল্লা ডাকি, আঁর মেম্বর সাব ছাড়া, ইবা মেম্বরি থাইবো তো। আগে ইবা চেয়ারম্যানি থাইলেও মানাইবো ইবারে আল্লাহ যে শরীর দিয়ে। দাঁড়িয়ে দুড়িয়ে খোয়াইশে দেখতে সুন্দর লাগের। চেয়ারম্যানি থাইলেও মানাইবো। মেম্বরিত ইবা ফার্স্ট মেম্বর অইবো। সুবহানাল্লাহ। হতা খেয়াল গরো। এই উনে আঁরার লাল ভাই তারা, ইতারা ডাকিয়ারে হদ্দে, ও বেক্কুন ইক্কা আইয়ো। আঁরা আঁর রসুলর মিলাদুন্নবী গইজ্জুম, বিজিলি বাত্তি জ্বালাইয়ুম, গরু ঝরাইয়ুম, তবরুক খাবাইয়ুম, বড় গরি হঅ সুবহানাল্লাহ। হদ্দে ইবা ইবা না, ন মাইত্তো। ইবা ইবা না। ইবা হুন্ন, বাজারর মইধ্যে রসুলরে গাইল দের, মেডির মানুষ হর, আঁর ডইল্লা হর, বক এক্কান লই উডি মাত্তর হদ্দে এক্কবারে জুল গরি ফেলাইয়ুম। আঁর মারে গাইল দিলেও সইজ্য গইজ্জুম। খবরদার তুই আঁর নবীর শানত বেয়াদবি ন গরিবি। ইবা ফাঁসাফাঁসি গইজ্জে দে ইবা। ইবা। মারে মা, ইবা উগ্গুয়া আশেক রসুল মানুষ। নবীত্তে বলে এডে দয়া আই গিয়ে, মায়া আই গিয়ে। ওয়ারে ওয়ারে নুরুন নবীর চোগত, নুরানি চোগ যেত্তে ইবার বিরেনত লাইগ্যে, এ ডামিশর বিরেন বলে নূর অই গিয়ে। এলা, ইবার জুবান আরবি অই গিয়ে গই। ইবা ফেরেস্তারে হদ্দে, ফেরেস্তা, هذا الرجل نبينا محمد رسول الله صلى الله تعالى عليه وسلم. ইবা আঁর নূর নবী, যিবার নামে পাক মুহাম্মদ। এন হইতে নবী বলে বক গরি সিনাত লই বেজাই। ও ফেরেস্তা, ন জ্বলাইস, উম্মত আঁরে চিনি ফেলাই দে দেইক্কো যা, ন জ্বলাইস। বড় গরি হঅ, সুবহানাল্লাহ। এবেলা ইবা দে আঁরে চিন্নি। ইয়া ফাঁস গইজ্জে না ন গরে? আশেকে রসুল অইলে বলে কবরত ফাঁস গরি ফেলিবো। আশেকে রসুল। ইবারে কি দিবি দে ফেরেস্তা ইয়া? হদে খোদা, ইবার কবর গো দেরাত। ও রসুল, আঁরা ইবার কবররে গইজ্জুম দে 70 গজ। 70 জিরা, এলা কবর ইবারে মেলতে, মেলতে, মেলতে 70 গজ মোটা। সুবহানাল্লাহ। হদে ইক্কে 70 গজ মোটা কবর। এলা আরেক দল ফেরেস্তা আইয়েরে, হদে ইবারে মরমর ফাত্তর, জবরজদ ফাত্তর দিয়েরে, কবর ইবারে টাইলস গরি দঅ, দিয়ি। আরেক দল ফেরেস্তায় হদে, জন্নতর নকশা বানাই দে, এডে কি কি লাগের জন্নতর নাজ নিয়ামত বেক্কিন দিয়ো। সুবহানাল্লাহ। এলা হদে ওয়া, তুঁই তোঁয়ার নবীরে চিননর হারনে তুঁই এই জন্নত ফাই ফেলাইলা, তুঁই আরামে ঘুম যঅ, আঁরা যাইর গই, নাম কানাওমাতিল আরুস। ঘুম যঅ। এই নে মাতর কে ফোয়া। হদে, তোঁয়ারা আঁরে এত সুন্দর এক্কান বেহেস্ত দিয়ো, ইয়ান আঁই এক্কান ন চাইয়ো, ঘুম যাইতাম না। তোঁয়ারা যঅ গই, আঁই বেহেস্তন ফরিদর্শন গরি। এন হই বলে বেহেস্তর ফরিদর্শন গত্তে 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 গত্তে, যিত্তুন নেইলি দেশিয়ার, ইসরাফিলে ফু দি ফেলাইয়ে দে, এক্কো ফু দুনিয়া ফানি অই গেইয়ে, বড় গরি হঅ, সুবহানাল্লাহ। এই কিয়ামত ফইজ্জন্ত, কিয়ামত ফইজ্জন্ত কবরর আজাব মালুম অইতো ন, কবরর হনো আজাব মালুম অইতো ন। শুধু বেহেস্তর সৌন্দর্য চাইবো দে। আঁরা হই দেবো, হত বড় কাঠল গাছ উইট্টি, আঁর বঅর সিনা বেড়াই চিবি ধইজ্জে। আল্লাহ, 91 তুয়ানর ফানি আঁর বঅর কবরত গলইয়ে, ইন আঁরা অনরা হই দি। নয়, নয়, ইবার কবর ডাইরেক্ট এক্কান জন্নত। আল্লাহত্তু ফুরাইবো না? এক কোরবান আলী শাহ হুজুরর কবর খুলি চঅ, জন্নত। হযরত সৈয়দনা নেসারুল্লাহ শাহ সাহেব কেবলার কবর খুলিলে তুঁই দেখিবা দে সাধারণ কবর, কিন্তু ইতারাল্লাই জন্নত। এডিল্লা জন্নত দুনিয়াত থাকতে জোগাড় গরন ফরে, ঠিক না বেঠিক? না কবরত যাইয়েরে জোগাড় গরিবা? মিজানর ফাল্লাত, এই চঅ, মিজানর ফাল্লাত টান দি। বদির ফাল্লা আর ভারী, নেকির ফাল্লাত কিছু নাই। বেগ্গুনরে মাপতে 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 20-50 জন মাইপ্পি। মনে গরন 20-50 শত অইলেও মাইপ্পি। এলা হদে, ও তোঁয়ারা তো বেগ্গুন দুজখি, চলো দুজখত যাই গই। ফেরেস্তা অলে বলে ঢেক্কান। ও দুজখিরে ন ঢেক্কাইবো? এই পুলিশে আসামি ধরলে ঢেক্কাই দে না, ননাই গরে দে? ডঁর মাইনষর ফইলে আরো বেশ ঢেক্কায়। ইতার বউতে ফেট ফুল্লি তোরা গলাই দিবার লাই। ঢেক্কাই ঢেক্কাই লই যার গই কবরত। বেগ্গুনে কাঁদে কাঁদে, মারে মা, মা নাই, এডে বাপ নাই, আরাইল্যা নাই, ফারাইল্যা নাই, ফোয়া নাই, ছাওয়া নাই। এত দুঃখ কষ্ট গরি ফাল্লিলাম দে ফুতাইনও নাই। এডে হনো কেউ নাই, ইয়া নফসির ময়দান। মাবুদ, এ সমত যদি আঁর নূর নবীরে ফাইতাম দে অয়, এক্কিনি কেন দয়া গইল্লে বেহেস্তত যাইতাম। বড় গরি হঅ সুবহানাল্লাহ। নবী আইস্যে বলে, এই ফেরেস্তা, ইতারারে হডে লই যাইয়ো? হদে দুজখত। কিয়া? হদে ইতারার নেকির ফাল্লাত কিছু নাই, বদির ফাল্লা ভারী। মাফি চাই, এতাল্লাই নির্গুদি। হদে মাফি বিলে দেখো তো। তই সাক্ষী হারে গইজ্জস হঅ চাই? ও ফেরেস্তা, ইতারার নেকি বদি মাফ অদ্দে সাক্ষী হন? আঁই এরে সাক্ষী, আঁরে ছাড়া মাফিলে কিল্লাই, আগে ইয়ানর উত্তর দে। আল্লাহ হইদ্দে, ইন্না আরসালনাকা শাহিদাও ওয়া মুবাশশিরাও ওয়া নাযীরা। আঁই এনে সাক্ষী অইয়ুম, আঁরে ছাড়া মাফিলে কিল্লাই, আগে ইয়ান হঅ। হদে হুজুর, আঁরার ভুল অইয়্যে, আঁরা আবার মাফ। হদে আবার মাফ। রসুল বলে, নুরানি চোখ দুনো নেকির ফাল্লা যদি রাইক্কি, ওয়ার ওয়ার নেকির ফাল্লা 1 কোটি গুণ ভারী অই যার। বড় গরি হঅ, সুবহানাল্লাহ। যেগুনরে ফেরেশতা অলে দুজখি বানাইয়্যে, বেগ্গুনরে আঁর নবী জন্নতি বানাইয়্যে। ক্ষমতা আছে না? নমাজর লাই, রোজার লাই, হজর লাই, দুজখত গেলি, আর ইমান আছে? আঁর নবী বলে আল্লাহর কাছে ফরিয়াদ গরে, আল্লাহ, আঁর হতগুন ইমানদার, নামাজর লাই, রোজার লাই, হজর লাই দোজখত গিয়ে গই, কিন্তু ইমান আছে। আল্লাহ রে, অনে তো হই দে, ইমানদারর লাই জাহান্নাম ন বানো। ইয়া ইতারার নামাজ কালামর লাই শাস্তি দিয়েরে ফেরেশতা অলে ফালাই দিয়ে দে। আঁর উম্মত, আঁই জাহান্নামত্তুন লই আইস্যি খোদা। বড় গরি হও সুবহানাল্লাহ। আল্লাহ হদ্দে, বন্ধু, তোঁয়ারে এখতিয়ার দি, তুঁই হারে হারে আনিবা আনো। নবী বলে দোজখর ফারত যাইয়েরে দেরি থাইকতো ন। ঠাস গরিয়েরে কিছুক্ষণর লাই দোজখর আগুন নিভি যাইবো। উনো, হন ফরে, এই ফুয়া। হতা উনো। চাইদে বলে, রসুল দেখেদ্দে, এই এডে এই ফঅল ইনর ডইল্যা যারা, সৈয়দি ইয়া রাসূলুল্লাহ, সৈয়দি ইয়া হাবিবাল্লাহ, যিনে এডিক্যা গরের, এই এডে নবীরে দেখিলে বলে, দোজখত্তুন হইবো দে, সৈয়দি ইয়া রাসূলুল্লাহ, সৈয়দি ইয়া হাবিবাল্লাহ। আল্লাহর নবী হদ্দে, ইন তো বেক্কুন আঁর আশেক। ও ফেরেশতা, এ যিনে ইয়া রাসূলুল্লাহ, ইয়া রাসূলুল্লাহ স্লোগান দের, ইন তুলি তুলি লই যাইয়েরে হাউজে কাউসারর ফানিত ফেলা। হাউজে কাউসারর ফানিত ফেলাইয়ো। এডে যেত্তে গোসল গরের, চাইদে বাজি, ইন্দির ফুরা দাগ, ইন্দির ফুরা দাগ, ইন্দির ফুরা দাগ, বেগ্গিন যাই, চামড়া বদলি, সুন্দর অই, এক টানে বলে 60 গজ লম্বা অই গিয়ে। 60 যারা, 60, 60 গজ কা? আদম আলাইহিস সালাম 60 গজ। আদম সন্তান বেগ্গুন 60 গজ। কিল্লাই? বেহেস্ত দিবার সমত 60 গজ হিসাবে দিবো দে কিল্লাই? বেহেস্তর হুর অলে জামাই বাছাবাছি ন গরিবার লাই। যেবারে ফাইবো, এবারে ফাইয়েরে খুশি অইবো। তইলে অনরা হঅ, শেষ পরিণতি কেলে বেহেস্ত, কেলে জাহান্নাম। কিন্তু নূর নবী হদ্দে ইবা এন উগ্গা নবী, যেবা জাহান্নামত্তুন আশেকে রসুল অলরে উদ্ধার গরি লই আইবো। তইলে অনরা আঁরা এই নবীর উম্মত ন? নবী ইবা আঁরাত্তে দরকার আছে না নাই? দরকার আছে তো হডিল্যা জানো নি? লোয়া চারি। কোরবান ফরিবে গরু উগ্গা কিন্নু। আঁর দাদা, আঁর দাদি, আঁর নানা, আঁর নানি, আঁই, আঁর বউ। ছজন। আর উগ্গা নবীর লাই দঅ। এক শরিক নবীর লাই। নাউজুবিল্লাহ, এনে এক্কান হতা খেয়াল গইজ্জো। গরিব মানুষ দে আঁরা, কোরবানি ইয়ান কবুল অইবার লাই 10 জন্যা ভাগ নবীর লাই উগ্গা দি, আঁর লাই উগ্গা দি। কিন্তু উপযুক্ত সম্মান অইয়্যে না? অইছে না মাতে? নবীর লাই উপযুক্ত সম্মান অইয়্যে না? এই নবীর লাই উপযুক্ত সম্মান অইলে কি গরন ফরিবো? হন ফরিবো দে, অবু, আল্লায় আঁরে ধন দিয়ে, দৌলত দিয়ে, ফত্যি বছর আঁই উগ্গা উগ্গা ডঁর ডঁর গরু জরাই জরাই কোরবান গরি, কিন্তু আঁই হনোদিন 10 জনে গরেদ্দে গরিদ্দি, মুরুব্বি অলে গইজ্জে দে গরিদ্দি, কিন্তু আল্লাহর মাহবুব রসুলুল্লাহ এডিল্যা উগ্গা ডাইরেক্ট গরু দিয়েরে কোরবান ন গরি, ডঁর মাইনষর উচিত উগ্গা গরু ফরিবার লাই জরাইলে, আর উগ্গা গরু গায় একা নবীর লাই জরন ডঁর ডঁর মাইনষর লাই উচিত। 2 লাখ টিয়া দিয়েরে উগ্গা ন লই, 2 লাখ টিয়া দি দুয়া লই, ইবার গোস্ত, ইবার দিম দে গায় নবীর নামে, আর আঁর ছজনর নামে, সাতজনর নামে ইবা, এডিল্যা ডঁর মাইনষর উচিত। কিন্তু ডঁর মানুষ অল জীবনত হনোদিন ইয়ান খেয়াল ন গরে। ওই গরিব অলর ডইল্যা সাত শরিকর এক শরিক নবীর লাই। ও হতা খেয়াল গইজ্জো? সাত শরিক। কেউ তুই তো নবীরে তুই আঁরার ডইল্যা বানাই ফেলাইলি। আঁরার রোহিঙ্গা বানাইলা। এতল্লাই এই ব্রেনত রাখো। যন মাইনষত্তু যেদ্দিগিন দৌলত আছে, বেগ্গিন তুই চোখ কাডন নোয়ার, তোর মালিকানা আছে না? যদি মালিকানা থাইকতো, খাইট্টার বাদ দি অল্লো বাইর গরি ফুতাই নি এনে গইত্তো। মরি গেলে আর মূল্য আছে? এই বেগ্গিনর মালিক অইলদে ফুতল। বেগ্গিনর মালিক হন? এহন আল্লাহ কি জি? আঁই তো ইত্তেরে কবরত যাইয়ুম। অবু কবরত লক্ষ লক্ষ বছর থাইক্কুম। আল্লাহ আঁই কি জি? এতল্লাই ডঁর মানুষ অলত্তু উচিত দে, সারা জিন্দেগি ভর তুঁই একবার অইলেও নুরুন নবীল্লাই ডঁর চাই উগ্গো মইষ দি উগ্গো গরু দি কোরবান গরি দিলে, মিলাদুন নবীর মাসত অইলেও নুরুন নবীরে হালিয়া চোগে দেখিলে শরম লাইগতো ন, নবীরে আঁই অনর প্রেমত সর্বোচ্চ কোরবানি দি। বড় গরি হঅ সুবহানাল্লাহ। আঁই ফত্যি বছর ইসমাইল আলাইহিস সালামর লাই 60 বছরে 60টা ঝড় আইলো, মিলাদুন নবীর মাসত রসুল, অনর লাই ডঁর মিক্কা উগ্গো কোরবানি দি। এই কোরবানিও দিবার সমত যদি নিয়ত গরো, আল্লাহ, আঁই কবরত আঁর নবীরে ফাইবার লাই, আল্লাহ, আঁই মরিবার সমত আঁর নবীরে ফাইবার লাই, আল্লাহ রে, আঁই কি নাম কয় যে, কিয়ামতর মাঠত আঁর নবীরে ফাইবার লাই, আঁই বেহেস্তত আঁর নবীরে ফাইবার লাই, এডিল্লা মান্নত গরি যদি হনিক্যা দে, দুনিয়া ওয়ার ওয়ার মান্নত গরিত ফারিবে। কি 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 লাগে দুনিয়াত? বিডাত মাইজ্জে এক্কান সোনার ঘর, সোনার বাড়ি বাঁধিবার লাই, আল্লাহর ঘর হজ গরিবার লাই, মদিনা শরীফ জিয়ারত গরিবার লাই, এডিল্লা ফোয়াছা দেশ বিদেশ দিবার লাই, ফুজ্জি ফাইবার লাই, এডিল্লা দুনিয়ার মান্নত গরিবে, আখেরাতর মান্নত গরিবে। দেইবা দে, দুনিয়াত্তুন যনর ফরে জাগা জমিন ভিডা মার্কেট ফুতাইনরে দিলেও, তোঁয়ার গান তুঁই জোগাড় গরি ফেলাইয়ো, রসুলর প্রেম ভালোবাসা তুঁই কবুল গরি ফেলাইয়ো, প্রেম ভালোবাসা তুঁই ফাস গরি ফেলাইয়ো। বড় গরি হঅ সুবহানাল্লাহ। হনো ডঁর মানুষ জীবনে ইয়ান ব্রেনত ন হাডে। অবুক আল্লাহ আরো দিয়ে দে কথা না। কিরে, আঁই আঁর নবীর প্রেমত উগ্গো মইষ গরু কুরবানি দিলে কি অয়? আঁই আঁরার জিন্দেগি ভর দি ন ফাইল্লেও বয়ান হিসাবে হইয়ি দে, এক বছর অইলেও আঁই উগ্গো কুরবানি দিয়ুম। আঁই আঁর নুর নবীরে হইয়ুম দে, অনর প্রেমত আঁই একা কুরবানি দি, ইয়া রাসূলুল্লাহ। বড় গরি হঅ সুবহানাল্লাহ। এন অইলে বাজি, আজি চঅগই, এই মসজিদর ইমাম সাব, আঁই আইলে ঢাকদি বই থাইকতো, আঁরে হত আদর গইত্তো, এ জোয়ান ফোয়া যে আঁরারে ফেলাই গেইয়ে গই না ন গেইয়ে গই? মৌলানা কোরবান আলী সাব হুজুর গেইয়ে গই না? এই দেশর আঁরার প্রফেসর হাশেম সাব গেইয়ে গই না? আঁরার রফিক সাব গেইয়ে গই না? হয়, আঁরারে তো মুরব্বি অলে ফেলাই ফেলাই গেইয়ে গই। কিন্তু আঁরাত্তু যন ন ফারিবো, মনে রাইবা দে যনর ফরে জগৎ ইয়ান তোঁয়ার লাই বেহেস্ত পরিণত গরিবার লাই দুনিয়াত থাকতে তোঁয়াত্তে বেহেস্ত হামাই ফেলন ফরিবো। বড় গরি হঅ সুবহানাল্লাহ।